เขาได้เปรียบ เอ้า งานบุญไม่ได้เปรียบเหรอ มันมีอยู่เพลงนึ่งอะ จ๋ำได้อะ อาจ๋ารย์ว่าถูกหมดอะ เพลงเดียวเสี้ยมไป 7 บาท โอ้ โอ้ เสี้ยม 3 บาท เสี้ยมไป 7 บาท เพลงนี้บ่ได้สักบาท เอ้ย เจ้า ช่วงท้ายเปิ้นหาเพลงเนาะ จบไปแล้วเนาะ บ่เนาะ สมัครเนาะ เจ้า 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 ช่วงต่อไปเฮาจะมาประชาสัมพันธ์กั๋นหน้อยนึ่งนะเจ้า เพราะใก้จะเถิงแล้วเจ้า วันอาทิตย์ตี้ 9 เดือนมกราคมนะเจ้า จะมีก๋านทอดผ้าป่าสามัคคี แล้วก็ทำบุญสถานีของคลื่น 104.50 นะเจ้า ขอเจิญคุณผู้ฟังตี้ฟังรายก๋านธรรมะคลายเครียด แล้วก็ทั่วไปตี้คุณผู้ฟังติดต๋ามตางยูทูบกา ตางเฟซบุ๊กกานะเจ้า ขอเจิญนะเจ้า มีหยังก็มาหั้นมาฮอมกั๋น มากิ๋นตวยกั๋นนะเจ้า ห่อข้าวมากิ๋นตวยกั๋นก็ได้นะเจ้า แล้วคุณผู้ฟังตี้ฮอมมาแล้วนะเจ้า ก็มีหลายท่านหลายคนด้วยกั๋น จะมีท่านสมัครนะเจ้า มี 1,000 บาทนี้แน่นอนอยู่แล้วนะเจ้า แม่แดงดอกตะล่อมนะเจ้า 1,000 บาท แล้วก็มีอะหยังนะ ข้าวแหม 20 กิโลนะเจ้า น้ำแหม เก้าแพ็ค 108 ขวดนะเจ้า แล้วไหมฮับยำไก่ เปิ้นก็ฮอมมาแหม 500 นะเจ้า ไอ้หนุ่ย 1,000 นะเจ้า คือไอ้หนุ่ยนี่ก็ 1,000 หารกั๋นเถิงน้ำไหม พร้อมกับค่ายำไก่ ค่าลาบป๋าหยังตวยหยังนะเจ้า แล้วก็อาจ๋ารย์นิพนธ์นะเจ้า 1,000 1,000 เต้าใด 9,000 บ่ใจ้ 9 บาทละ 29 3 90 95 9 รวมหก เจ้า เพิ่มมา 10 ปี๋แล้ว แล้วก็มีญาติโยมจื้อปี้หลายก็หา เปิ้นฮับส้มตำนะเจ้า อันนี้ต้องขอบคุณอาจ๋ารย์นิพนธ์ตี้เป๋นสื่อกลางประสานหื้อนะเจ้า 500 บาทนะเจ้า แล้วก็มีปี้พรของเฮานะเจ้า อ้อ ลืม สามเณรเอารักปัญโญนันท์นะเจ้า ก็ชอบอย่าลืมมัน น่ะค่ะ ไอ้เนี่ยนะ 1,000 บาทนะเจ้า เนี่ยมันอะไรอะ ก็ยังย้อนหน้าแฮมอยู่นั่น โอ้ เท่งว่าได้นะ เนาะ สามเณรเอารักปัญโญนันท์เจ้า 1,000 บาท ก็มีปี้พรป่าเศร้าเน่อเจ้า 500 บาท ยำป๋าทับทิมกรอบเน่อเจ้า 10 ชุด ปี้สาลีต้นเปา อุดใจ ปี้สาว เจ้า สุรีบ่อสร้าง ตี้เปิ้นขายกั๋นเนาะ อันนี้ สุรีบ่อสร้างเจ้า สันก๋ำแปงเจ้า อันนี้โอนตังมาแล้วนะเจ้า 1,000 นะเจ้า เปิ้นจะทำหยังก่อ เปี๊ยะครับ ปอเปี๊ยะ ปอเปี๊ยะ เจ้า ครับ เจ้า มาฮอมตวย ก็แล้วแต่เนาะ เปิ้นจะฮอมนะ ฮอมนะ ฮอมว่ากั๋น แล้วก็จะมีรางวัลสำหรับตี้เฮาตอบปัญหาตวย ก็ขอบคุณนักๆ นะเจ้า สำหรับปี้สาวสุรี สุรีเรืองใจนะเจ้า ถ้าจ๋ำบ่ผิดเนาะ ครับ แล้วก็มีตี้โอนมาแล้วก็มีแม่จันดี สุขเจริญนะเจ้า 300 บาทเจ้า แม่นึก ครับ สมนึก บุญทาวงศ์นะเจ้า 300 บาทเจ้า อันนี้โอนมาแล้วนะเจ้า แล้วก็มีแม่สม เนียมมโนเจ้า 200 บาท อันนี้โอนมาแล้วนะเจ้า ได้ฮับแล้ว มันมีอยู่ในบัญชีแล้วนะเจ้า กราบขอบพระคุณนักๆ นะเจ้า สำหรับคุณผู้ฟังที่ตอบปัญหา เจ้า คุณผู้ฟังทุกคนจะได้ซองเจ้า ซองแต่ละซองเนี่ย ตี้คุณผู้ฟังตอบปัญหาได้เนี่ย เฮาก็จะแลกเป๋นสตางค์ใส่ซองคุณผู้ฟังเจ้า แม้แต่เอกพะเยานะเจ้า อยู่ไก๋ขนาดไหนก็จะได้ทำบุญกับเฮาเหมือนกั๋นนะเจ้า ครับ ปี๋นี้เฮาทำแบบนี้ก็ บ่ฮู้ว่าปี๋ต่อๆ ไปเฮาจะมีโอกาสได้ทำก่อเนาะ ก็อนุโมทนากับคุณผู้ฟังทุกท่านตี้จะร่วมบุญกับเฮาตวยนะเจ้า ขอบคุณมากๆ เจ้า พี่พรอู้ล่ะ เจ้า ครับ พี่พร โห แสดงว่าบ่ได้ฟังก่ะ ลืมใผ ท้วงมาเน่อ เจ้า ไม่มีใครทักมาเลย ฮะ แหม กราบนมัสการท่านผู้อำนวยการสถานี กราบนมัสการท่านอาจารย์สมัคร ครับผม กราบนมัสการพระอาจารย์ สวัสดี ผมเนรรัตน์ อาจารย์นิพนธ์ ครับผม ครับ เจริญพรโยม โยมพิสมัย ครับ แล้วก็เจริญพรบรรดาญาติโยมธรรมะคลายเครียดทุกคน เจ้า ดีเลย ที่อาจารย์นิพนธ์นี่ไม่ลืมเลยเนาะ ฉะนั้นเท่านี้ทีมนี้นักรักนี่จะลืมไปแล้ว จริงๆ อาจารย์นิพนธ์ลืมก็ได้นะ ไม่เป็นไร เพิ่มเรื่อยนะ แต่ธรรมดานะ คนรวยเนาะ ธรรมดาอย่างเงี้ย ไปว่าเฮาขี้โลภ ยาวไปเลย อาจารย์สมัคร ยาวไปเลย เสียเวลาอยู่แล้ว ไปว่าเฮาขี้โลภ สัญญาไว้อย่างตกไปอย่างอั้น มันรู้สึกว่าไฟจะตกนะที่เนี่ย มองไม่ ไอ้ไฟหลอดยาวนี่มันจะดับ เหลือแต่หลอดสั้น อยู่ข้างนอกกุฏินู่น ไฟตก ตกมาตั้งแต่เย็นแล้ว ค่อยตกก็มันขึ้นเนี่ยค่ะ บ่ยากบ่หยัง ก็ไฟก็แบบนี้ มันก็ไฟอะไรอะ ไฟตกก็มันขึ้นเนี่ยค่ะ เออ เต้ เรื่องความหน้านี่เหลือขนาดเนาะ โอ้โห เอามันตกเอามันขึ้น เออเนาะ เออนั่น อันอี้ อันจ้ะ เออ ครับ ขอเถอะนะ เจริญพรทุกๆ คน ครับ คุณผู้ฟังที่ดีให้หัวเลย อาจารย์นิพนธ์นี่เป๋นคู่ปรับจ้ะ จะว่าไปแล้วนี่เปิ้นก็ห่างกั๋นแล้วมากี่ปี๋เจ้าเนาะ ถ้าเป๋นอ้ายนี่ก็สัก 3 ปี๋ประมาณนั้นจ้ะ ช่วงต่อไปเฮาจะมาทายพุทธประวัตินะเจ้า วันนี้วันเสาร์เนาะ เจ้า พระราธเถระเป๋นพระสงฆ์สาวกของพระพุทธเจ้าในสมัยพุทธกาล นับนึ่งในพระอสีติมหาสาวก 80 องค์สำคัญของพระพุทธศาสนา เมื่อบวช ท่านบวชเมื่อแก่ เป๋นศิษย์ของพระสารีบุตร ท่านเป๋นผู้ว่านอนสอนง่าย และได้รับการยกย่องจากพระพุทธเจ้าว่าเป๋นผู้เลิศกว่าภิกษุทั้งหลายในด้านปฏิภาณ มีปฏิภาณ มีญาณแจ่มแจ้งในพระพุทธศาสนา ถามว่าพระราธะเมื่อบวชแล้ว ท่านมีลักษณะอุปนิสัยเป็นอย่างไร ก ว่านอนสอนง่าย ค เลี้ยงง่าย ค ขยัน ง สันโดษ เมื่อพระราธะบวช เมื่อบวชแล้วมีลักษณะอุปนิสัยเป็นอย่างไร ก ว่านอนสอนง่าย ข เลี้ยงง่าย ค ขยัน ง สันโดษ คำตอบอยู่ในคำถามอยู่แล้วนะเจ้า เจ้า ก็ ก ไก่ ว่านอนสอนง่าย เอกพะเยาเนาะ ครับผม เจ้า มีสายมาห้องส่งเนาะ เจ้า สวัสดีเจ้า เจ้า เอา ค ควาย ค ควาย ค ควาย ขยัน พี่ตอง เจ้า เจ้า ไม่ได้หน่อยเนาะ ครับ เอก ก ไก่ ต้อง ค ควาย เจ้า เจ้า แม่บุญแล้ว ก ไก่เหมือนกันเนอะ แม่บุญที่สอง เจ้า แม่บุญ ก ไก่ เจ้า สาธุ สาธุบุญเจ้า เข้าใจ๋ เจ้า แม่สมนะเจ้า แม่สม เจ้า เอาข้อ ก ไก่เนอะ ก ไก่ เจ้า สายตี้สาม แม่สมเนาะ เจ้า เจ้า สายตี้สี่เจ้า น้องเอ๋ย พี่กรตอบข้อ ง งู สันโดษเจ้า สันโดษ ง งู เจ้า สันโดษบ่ตั๊กใผสักคนเนาะ เจ้า เจ้า ก็เอา ง งูเนอะ พี่พรกับพี่สาลี เจ้า ง งู เจ้า เจ้า เอาท่านละเนอะ จะเพลงก่อนเจ้า เจ้า น้องเหมย เอา ค ควายเจ้า ค ควาย ป้าสุรีเนาะ เจ้า เจ้า ฮัลโหล เจ้า แม่เอาข้อ ง งูนะเจ้าท่าน แม่ ละปูนเจ้า แม่ละปูน แม่ละปูน ง งู เจ้า ต่อไปตางท่านสมัครนี่ขอร้องนะเจ้า รายงานตัวตวย มีแหมก่อ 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 ถ้าบ่มีจะได้เฉลย พระราธะเมื่อบวชแล้วมีลักษณะอุปนิสัยว่านอนสอนง่าย เอา คือ มาต่อ น้องใหม่ก็บอกแล้วนะเจ้า คำถามมันอยู่ในคำตอบ คำตอบมันอยู่ในคำถามเจ้า ไหม เจ้า เจ้า แม่เอาข้อ ก ไก่นะเจ้า ฮะ แม่ หยัง แม่เอาข้อ ก ไก่เนอะ แม่หยังแม่ แม่บัวเขียวเจ้า แม่บัวเขียว เจ้า เอาข้อ ก ไก่นะเจ้า อ๋อ แม่บัวเขียวสดมาเดี๋ยวปะ เจ้า เจ้า แม่บัว ก ไก่นี่มีใผพ่องตะกี้ เอก เอกพะเยา ถัดมา ต้อง เจ้าใหญ่ตี้ต้อง ค ควายปู้น แม่บุญ แม่บุญ แม่บุญเนาะ แม่บัวเขียว สามท่านเจ้า แม่ละปูน เพราะว่า แม่นก่อ ใช่แม่นละ แม่ละปูนมาตี้สาม แม่ละปูนเปิ้นเอาข้อไหน เปิ้นเอา ง งู ใจ้เหรอ ง งู อ๋อ ใจ้ คนละข้อ ข้อถูกมันคือ ก ไก่ แม่สม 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 อ๋อ แม่สม แม่สมเหรอ แม่สมอันดับสาม โยมเอกตี้หนึ่ง แม่บุญตี้สอง แม่สมตี้สาม แม่สม แม่สมเอา ก ไก่เหรอ ใช่ แม่น อ๋อ ห้ามเถียง ห้ามเถียง อ๋อ มันหลาย เฮาก็งงกะ โอ้ย คนกรรมการก็ต้องฟังให้ดีกะ มา เจ้า ไหม บ่ดี เจ้า ว่า วัดสันโดษ ใช่ปะ บ่ถูกเจ้า ผิดเจ้า เจ้า ยายพรตอบงองูปุ้น บ่ใจ้เจ้า คือทำไมก็ต้องบอกแล้วเจ้า บอกเป๋น คือคำถาม คำตอบมันอยู่ในหัวข้อเดียวกั๋นน่ะ ท่านสะบัดก็มา แม่น ถ้าตอบเนี่ยคือตอบเป๊ะกอไก่นี่ถูกเลยเจ้า เอกได้ 2 คะแนนเนาะ ครับ ถัดมาใผก็ แม่บุญเนาะ ได้ 1 คะแนนเนาะ ครับ แม่สม แม่สม ลบไปค่ะ ได้เกิ่งคะแนนเนาะ เออ แม่บัวเขียวมาเป๋นตี้สี่เหรอ เดี๋ยวก่อน ใผมาท้วง ใผมา เจ้า สายหลุดเข้ามาใหม่ ตี้เน่อ มาท้วงนักตี้สุดนี่คือเนี่ย พุทธประวัติกับธรรมะเนี่ยเจ้า ถ้ายิ่งมีก๋านตอบหลายข้อนี่นะ ปะทะ ขนาดจ้วยกั๋นฟังนี่จ๋ำบ่ได้เลย เจ้า มีใผท้วงแล้วเนาะ เจ้า ปกติก็เปิด ดินสอก็ถือ มันก็คงจะไม่ผิดนะ ถูกเนาะ ถูกต้องแล้วเนาะ เข้าใจ๋ ถูกต้องแล้ว โอเค เสียงไม่ค่อยชัดเนาะ โอเค โอเค ถามข้อต่อไปเลย ถามข้อต่อไป ไม่ต้องเสียเวลา นางกีสาโคตมี ได้พบกับผู้ใดจึงรู้ว่าไม่มียารักษาคนตายให้ฟื้นได้ ก พระพุทธเจ้า อ่านสักสองรอบก่อน ข พระอานนท์ อ่านสักสองรอบก่อน พ พระศิวลี ค่อยอ่าน ก ข ค ง อะ นางกีสาโคตมีได้พบกับผู้ใด จึงรู้ว่าไม่มียารักษาคนตายให้ฟื้นได้ ก พระพุทธเจ้า ข พระอานนท์ ค พระศิวลี ง พระอนุรุทธะ เจ้า สายทาง เจ้า ลุงเหมย กอไก่ พระพุทธเจ้าเจ้า เจ้า แม่พร กอไก่ เจ้า ฮัลโหลเจ้า เจ้า แม่ กอไก่นะเจ้า แม่ละปูนเจ้า แม่ละปูนเนาะ เจ้า เจ้า โอ้โห เจ้า ลุงเหมย แม่สายนะเจ้า พี่สาลีเนาะ เจ้า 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 แม่สมเน่อ กอไก่นะเจ้า กอไก่เหมือนกั๋น แม่สม เจ้า สมได้ตี้สี่ ซอยกั๋นมาเป๋นปุ๊ก สมนะ สม เบาเสียงหน่อยครับผม เสียง เพราะมันมาปี๊ดปี๊ด ของใผก็บ่ฮู้ แม่หนุ่ยเหรอ หนุ่มเจเจ ลุงหนุ่ยตอบได้เน่อ ครับ ไปละ ปิดแล้วครับ หัวบ่ทบ บ่ทบ บ่ลง เจเจหลับแล้วแหละ หนุ่มเจเจตอบได้เน่อ ตอบได้ ถามได้ ตอบเลย ถ้าดังหื้อนี่ เอาละ ล่ำบืนปอเน่อ ขอไข่ ลุงหนุ่ยตอบขอไข่ ขอไข่เนาะ ครับ ครับ เห็นเบิดก่อนนั้น ใก้เปิ้นจะลาม หายไปไหนหมดเนี่ย แต่เปิ้นปิ๊กบ้านกั๋นหมดแล้ว สวัสดีเจ้า ตี้ต้องเอาคอควายนี่ ฮะ เป่าแขกเปิ้นแล้ว เอาคอควาย ว่าเอากอไก่ขอไข่ก็เอาคอควาย คอควายเนาะ เจ้า คอฟุกเนาะ นี่มันแน่เหมือนกั๋นนะ ไอ้หน่วยขอไข่อะ ครับ ขอไข่ ก็รู้สึกตัวก็สายเสียแล้ว นี่ก็วงแกรนด์เอ็กซ์เหมือนกั๋นนะ เนี่ย มีแล้วก้า 053 226 058 มันมียาฮักษาโรคอะ ข้อกับเนาะ ลูกนางกีสาโคตมีเนาะ นางกีสาโคตมีได้พบกับผู้ใดจึงรู้ว่าไม่มียารักษาคนตายให้ฟื้นได้ ตอบ ได้พบ นางกีสาโคตมีได้พบกับพระพุทธเจ้า กอ ไก่ กอไก่ พี่พรเจ้า พี่พรแล้วตวยมาใผ พี่สารีอะ สารีแล้วต่อไป เจ้า แม่ละปูน แม่ละปูนเนาะ อ๋อ แม่ละ ไม่ แม่ละปูนเข้าตางปูนเนาะ แม่สม อ๋อ มันได้สามคนอะเว้ย ฮะ ผมได้สามคนอะ พี่พรได้สองคะแนน พี่สารีได้หนึ่งคะแนน แล้วก็ มีใผมาทวง เดี๋ยวก่อน เจ้า เจ้า เอาใหม่ แม่มาคนตี้สอง ฮะ แม่ละปูนมาคนตี้สอง มาตางต้านตี้เซ็น มาตางต้านอาสาสมัครอะ แม่ละครับ แม่ละ แม่ละ จ้ะ แม่ละ พี่รีมาตางเฮกะ ว่าไง ครับ แม่ละปูนได้หนึ่งเนาะ แม่ละปูนที่สอง แม่ละ เจ้า เจ้า พี่พร เย็นพร ละปูน อารีสม เย็นพร ละปูน อารี เจ้า เจ้า โอเคเนาะ โอเค ครับผม พี่พรเนาะ ครับ แม่ละปูนเจ้า แล้วพี่สาวอารีเจ้า ต้นเปา หนึ่ง สอง สาม เนาะ ครับ ข้อต่อไปเจ้า ลูกศรนั้นมีจิตหรือไม่ สามเณรบัณฑิตถามพระเถระใด ลูกศรนั้นมีจิตหรือไม่ สามเณรบัณฑิตถามพระเถระใด ก พระมหากัสสปะ ข พระโมคคัลลานะ ค พระสารีบุตร ง พระอานนท์ อ้าว หัวกะทินั่นมันเลยเนาะ ก่อนนะ เจ้า เจ้า คอควาย พระสารีบุตรเจ้า พี่พร คอควาย เจ้า เจ้า ตางปูนเจ้า สายมาตางปูนเน่อ เจ้าน้องไม้ เจ้า พระสารีบุตรเจ้า พระสารีบุตร พี่สารีเนาะ เจ้า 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 คอควายเน่อ แม่บุญ เจ้า เจ้า แม่บุญ เจ้า มีสายมาห้องส่ง เจ้า ไหม เจ้า เจ้าแม่ เอาไหม แม่ เจ้า อู้เลย อู้เลย แม่เอาคอควายนะเจ้า คอควายเนาะ แม่ เจ้า แม่ แม่ บัวเขียว เจ้า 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 ขอบคุณเจ้า เจ้า เอ๊ะ แม่ห้วยลานหายไปไหนฮะ แม่ห้วยลาน แม่บุญศรีห้วยลาน ตอบมาพ่องเน่อ เก่งนะ เจ้า ก็เลยเอากอไก่นะเจ้า ก็เลยเอากอไก่ เหมือนกั๋นเนาะ เจ้า เจ้า แม่แดง แม่แดงหลอกล่อมาข้อไหน มีแถมตอบ คุณผู้ฟังตี้จะตอบเจ้า ตอบมาได้เลยเน่อ ช่วงนี้ยังเปิดโอกาสให้อยู่เจ้า สองต่อนะครับ เพลงสองต่อนะ ธรรมะก็สองต่อ สองข้อผ่านไป ข้อนี้เป๋นข้อตี้สามแล้ว มีแล้วก้าเนาะ บ่มีหื้อได้เฉลยเจ้า ลูกศรนั้นมีจิตหรือไม่ สามเณรบัณฑิตถามพระเถระ พระสารีบุตร ข้อคอควาย พี่พรเจ้า พี่พรป่าเศร้าได้ 2 คะแนน พี่สารีได้ 1 คะแนน แม่บุญ แม่บุญได้ 1 คะแนนเจ้า สองสามท่านนี่นะ ครอบเกี่ยวกั๋น โอ้โห คะแนน เจ้า คะแนน พี่พรจะได้จ้ะ ไปพร้อมภิกษุอื่น ทั้งนี้ก็เพราะสามเณรบวชใหม่ ห่มจีวรยังไม่เรียบร้อย และถือบาตรยังไม่ดี อิริยาบถของสามเณรยังประดักประเดิด ไม่เป็นที่น่าเลื่อมใสของผู้พบเห็น ท่านจึงฝึกสามเณรอยู่สักพักหนึ่งใหญ่ จะเห็นว่าพอเป็นที่เลื่อมใสของคนที่มาพบเห็นแล้ว จึงวางใจเตรียมตัวพาสามเณรเข้าไปยังบ้านอุปัฏฐากของท่าน ถามว่าสามเณรบัณฑิตบรรลุอรหันต์ตั้งแต่อายุเท่าใด ก 7 ปี ข 8 ปี ค 9 ปี ง 10 ปี โอ้โห ง่ายมากเจ้า มา ไปสายแรก มาเลย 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 โอ้โห สาย เจ้า บ้านโยมพิสมัย เจ้า เนาะ กอไก่เจ้า 7 ปีเจ้า พี่พรเนาะ พร เจ้า สาย 7 ปี ห้องส่งเนาะ เจริญพร เจ้า แม่เอาข้อกอไก่เหมือนกั๋นเจ้า 7 ปีเจ้า แม่ละปูนเนาะครับ เจ้า แม่ละปูน เจ้า 7 ปีเนาะ เจ้า เอาเต็มก็เปิดสักเขิงนะ เขาโพสต์มาได้ก็ตั้งเปิ้นน่ะ เจ้า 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 สายตังใดก็บ่ว่างเนาะ เจ้า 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 ได้เพลงเจ้านักก็เนาะ พี่สาวต้อง พี่ต้องได้เพลงนักก็เนี่ย ตอนแม่ตะปูนพี่ต้อง ได้เพลงนักละหลู แบ่งกั๋นบ้างเนาะ โอ้ ไป ไป เจ้า โอ้ย 7 เจ้า วันนี้เกิด 7 เนาะ เจ้า เดี๋ยวเฮาสร้างโรงไผ่ซ่อม พี่พร พี่พรแล้วก็แม่ละปูน พี่ต้อง พี่ต้อง ถ้าถูกเนาะ หน่วยเลข 10 อะ เลข 10 นี่ถ้าจะบ่ถูกอะ สายมือเตอร์ซาวาว่ะ เออ จองเจได้หลับ ครับ ฮะ เออ เฮากั๋นจะเล่าขวัญ เจเจ ข้อใดครับ เจเจ ข้อไหน ตอบได้เลย หนุ่ม อ้ายหนุ่ม คอควายครับ คอควาย คอควายนี่ อันนี้ ก็ 9 ปี๋เนาะ ก ข ค 9 ปี๋เนาะ 9 ปี๋ หน่วยเอา 10 ปี๋ อาจ๋ารย์เงาลักษณ์ ฮะ อาจ๋ารย์เงาลักษณ์ 30 ปี๋ เฮาฮู้แล้ว เฮาไป ถ้าเฮาตอบ เฮา เพราะอันนี้มันอยู่นี่อยู่ เฮา เฉลยเนาะ เจ้า สามเณรบัณฑิตได้บรรลุอรหันต์ตั้งแต่อายุ 7 ปี ข้อ ก ไก่ โอ้ ก่อนได้ 2 คะแนนเจ้า เซเว่น แม่ละปูนได้ 1 คะแนนเจ้า เจ้า ปี้ตองได้เกิ่งคะแนนเจ้า เกิ่งเปิ้นว่าจะขอสักเกิ่งเลยอะ ขอเอี่ยวทุกคน ขอเอี่ยวด้วย เกิ่ง เกิ่งไปเปาะเกิ่งเลยยังดีลูกเนาะ มันก็เป๋นเกิ่ง มันก็ได้นักกว่าเกิ่ง คำถามพุทธประวัติได้สี่ข้อแล้ว ได้พอสมควรแล้วเนาะ ปอละเจ้า ปอละ ปอละ 4 ทุ่มจะ 5 ทุ่มแล้ว เจ้า 4 ทุ่มจะ 5 ทุ่ม ยังบ่ได้อันเล่า นิทาน นิทานเจ้า เจ้า เดี๋ยวจะเป๋นอาหารก๋านกิ๋นเลยเจ้า อาจ๋ารย์สามเณรอารักษ์นะ เจ้า ต่อไปก็จะเป๋นก๋านเล่านิทานเนาะ หมาเก้าหางนะ เอาละเนาะ ศรัทธาญาติโยม มาเถิงช่วงนี้เป๋นช่วงก๋านเล่านิทาน ก่อนจะเล่านิทาน ก็ขอประชาสัมพันธ์งานหื้อเปิ้นหน่อย ตังใดก็หัวหน้า ตังใดก็เป๋นหัวหน้า ตังใดก็เป๋นงานลูกพี่ ได้ มีลูกพี่มาก ก็ประชาสัมพันธ์สำหรับงานตี้มอบพระศรีสองเมือง เปิ้นจะบรรจุหัวใจ๋พระธาตุพระศรีสองเมือง ถ้าฝั่งตางเฮาลงไป ก็จะไปปะพระธาตุเจ้าดอยสุเทพจำลอง ถ้าฝั่งตางเจียงฮายมาก็จะปะพระธาตุดอยตุงจำลอง ซึ่งเปิ้นจะมีก๋านบรรจุหัวใจ๋พระธาตุในวันตี้ 12 ธันวาคม 2564 ในช่วงตี้ 8 เถิง 11 นั้น เปิ้นจะมีก๋านเข้ารุกขมูล หรือว่าเข้ากรรม ก็จะเข้ากรรมอยู่ 4 วันตี้ม่อนพระศรีสองเมือง ฉะนั้นขอน้อมเจิญจริญพรท่านศรัทธาญาติโยมตังหลายไปทำบุญ ไปใส่บาตรญาติโยมกั๋นเน่อ 8 เถิง 11 นี่นะ เปิ้นจะมีก๋านเข้ากรรมตี้เมืองพระธาตุศรีสองเมือง ดอยนางเกี้ยว เจียงใหม่เจียงฮายเนาะ สองจังหวัดมันต่อกั๋น เจียงใหม่เจียงฮาย เพราะว่าวันตี้ 8 เถิง 11 นะ มีก๋านเข้ากรรม แล้วก็มีก๋านพัฒนา ฟังเทศน์ฟังธรรมกั๋นเมื่อวัน บ่ได้ฟังธรรมเมื่อคืน บ่ได้ฟังธรรมกั๋นเมื่อวัน วัน 8 เถิง 11 นี่จะมีฟังธรรมวันละสองผูก สองกั๋น มีตั้งแต่ 10 โมงเถิง 11 โมงหนึ่งกั๋น แล้วก็ 3 โมงเถิง 4 โมงหนึ่งกั๋น โดยพระคุณเจ้าตี้เปิ้นนิมนต์มาในช่วงก๋างพรรษาเนาะ เปิ้นจะเทศน์วันละสองกั๋น วันตี้ 12 เปิ้นจะบรรจุหัวใจ๋พระธาตุศรีสองเมือง ก็คือพระธาตุเจ้าดอยตุงจำลอง และพระธาตุเจ้าดอยสุเทพจำลอง อันนี้ก็น้อมเจิญเจริญพรคณะศรัทธาไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ แล้วก็ขาดบ่ได้วันตี้ 9 มกราคม 65 อันนี้ก็เป๋นงานผ้าป่าของสถานีวิทยุ 104.50 วัดหัวหิน โดยปี้พิสมัย ก็ทีมงาน แล้วก็ตลอดจนเถิงศรัทธาสาธุชนตังหลายตี้ฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ วันนั้นไปฮ่วมกั๋นเน่อ วันตี้ 9 อาตมาจะไปตั้งแต่วันตี้ 8 ละ อาตมาจะไปนั่งจัดกับวันนั้น วันตี้ 8 อาตมา เจ้า ว่าจะถ่ายแบบกูแต่ แล้วก็เจเจ เจเจก็จะไป หลวงลุงไพโรจน์ก็จะไป วันนั้น ดีบ่ดี เจ้า ก็คลายเครียดกั๋น แบบว่า โอ้โห อื้อซ่ากั๋นวันนั้น ฉะนั้นศรัทธาญาติโยมก็ สองงานตี้กล่าวมาเป๋นสองงานติ๊กเลยเน่อ งานติ๊กเลยเน่อ ศรัทธาญาติโยมก็จะไปลืมไปฮ่วมตานกั๋นเน่อ สำหรับงานผ้าป่าของเฮานี่ ใผมีกับข้าวกับป๋านะเจ้า เอามาสู่กั๋นได้นะเจ้า โอ้ ปี๋แล้วติดใจ๋ขนาดเลย ติดใจ๋หยังหัว ติดใจ๋ตังเวียงป่าเป้าเปิ้นเอากุ้งทอดมา นึกเถิงอันข้าวอุ่นขนาดเลย แม่จีรพรนี่ แม่จีรพร จ้า อ๋อ นี่ต้องยกหื้อแม่จีรพร โมป้อ เจ้า บ้านหนองบัว เจ้า ถ้าฟังตางเฟซตางไลน์ มันอันมาฮ่วมกั๋นเลย กล้วยทอด เจ้า เปิ้นทำได้ลำนะ หอมอะ เนาะ แม่จีรพร โมป้อ อันนี้ เอาอัน เอากิ๋นได้สัก 2 กีบเลยค่ะฮะ ก็เติมหาข้าวนึ่งบ่ได้ น้ำพริก น้ำปู ปลาทู ชีฮ้อน เอามากิ๋นด้วยกั๋น เจ้า แต่ตางเฮานี่มีลาบป๋าเน่อเจ้า ลาบป๋า ยำไก่เน่อเจ้า แล้วก็จะมีส้มตำ ยำป๋าทับทิมกรอบเน่อเจ้าเนาะ ครับ แล้วก็ตางต้นสะดีก็จะมี เดี๋ยว ไอ้หนุ่ย โอ้ ลืมจื้อตลอดเลย ปอเปี๊ยะ ฝีมือเปิ้นอร่อยอีหล่อ เปิ้นว่านะ ปอเปี๊ยะ ครับ เจ้า อยากป๊อกๆ เปิ้นก็มี นะ ปลาย่างป๊อกๆ ก็มีเนาะ มีจ้ะ ปลา ตี้แมนว่าอร่อยมากนะ เมื่อตอนนี้มันเปิงก่ะเหรอ เปิงก่ะ เอาละ ส่วนมาก ก็เป๋นท่าน้อย เอน้อย จะชอบกั๋นเนาะ จ้า เอ้า เป๋นจะได้ก่อ รับรองว่าวันนี้มุ่งนะ แต่ว่า มุ่งกระทายยมใส่เลือดเสีย เจ้า ยุ่งหน่อย ครับผม ลองยำงูเหลือ ครับ ครับผม ครับ ได้ยินแล้ว ครับผม ไม่ได้ยินยุ่งเลยอ่ะ เดี๋ยวเนี้ย ครับ โอ้โห ไม่เคยอยากฟังครับ โอ้โห ครับ ครับผม เปิดวิทยุเหมือนไปได้ยินยาย วิทยุก็ดังว่อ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 งเนี่ย ดังตี้ไหน เอ้ย ดังตี้ไหน เปิ้นว่ามาเถียง เขาว่าอู้เนาะ โอ้ย ห่อข้าวจี่ไปนะ ให้หนูจะข้าวจี่ โอ้ย เดี๋ยวเขาจะเอาขว้างติดหลัง หน่อย ครับ ยำหมูสิง ตรงนี้กะ เอาไปห่อ งาน ได้เหรอ งานบุญ งานบุญ โอเคเนาะ ระวังตอนหนุ่ย เปิ้นบอก เฮ้ย สอนรถเนอะ ไปบ้านแล้วเปิ้นนะ เปิ้นยังหนุ่ม ของเปิ้นแม่เลี้ยงใหญ่ ได้เห็นหน้าน้องแม่ไปก่อนแหละ แม่ได้คิดใหญ่อยู่แล้วแหละ เปิ้นยังอายุหนุ่มอยู่ น้องแม่ต้องเลยลูก โอเค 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 ปอละ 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 เอาละ ไม่มีใครเรียกพี่บุญสักคนเลย พร โยมแม่พร โยมแม่บุญ โยมแม่ต่อง เจ้า โอเคเนาะ เดี๋ยวรับ ครับผม ได้หรือเปล่า ครับ มีแต่แม่เท่านั้นน่ะเนาะ ครับผม แม่เป็นใหญ่ ผม แม่เป็นใหญ่ก็คือแม่นะ ก็โอเค ต้องเถียงกับเขาเพ่ เดี๋ยวนับไปลืมเด้อ หมาล่านะ หมาล่า เออ เจเจจ๋ำได้หมาล่านะ พี่ต้องถามหลาน หลานของพี่หมอย นั่นก็ อยู่ไหนก็อ้าปากกัน เจเจชอบว่ะ ผม อ่ะ เดี๋ยว หมาล่า นี่ก็หมาล่า ทีมฝีมือ หลานปี้อะ อายุเต้าเจเจน่ะกะ เต้าเจเจยังบ่ได้ปะกั๋นเตื้อ เออ ปะแล้วเนาะ แต่บ่ได้ ปะละ แต่บ่ฮู้ว่าอายุเต้ากั๋น อ๋อ แน่เนาะ รอบหน้าได้ขอปะกั๋นเนาะ เจ้า ก็ถ้าญาติโยมอู้กั๋นก็ม่วนไปติ๊กๆ แต่ก็ได้ ก็ได้สักเรื่องละ เล่าเลย เล่าเลย วันนั้น วันอาทิตย์ตี้แล้ว อาตมาได้เล่าเถิงว่าเจ้าสุพรหมไปกิ๋นแก๋งขี้งู แก๋งขี้ยักษ์ แล้วก็ไข่มดแงม โอ้ ปรากฏว่านางตึงสามคนอยู่บ่ได้ ก็เลยบอกว่าเจ้าปี้ตำแตกแล้ว ปี้นายเอ๋ย เฮาอยู่บ่ได้ นางไพร่ฟ้าเองก็ยังเจ็บหัวมัวเก๊า บ่สามารถจะอยู่ได้ นางตังหลายก็ปิ๊กไปเมืองไผเมืองมัน นี่ นางไพร่ฟ้าก็ปิ๊กอยู่กับพระอินทร์ นางลูกสาวมดงามปิ๊กไปเมืองมดงาม โอ้ ระวัง แม่น แม่นอู้ใก้ๆ หน้อยนึ่งเจ้า แล้วก็ลูกสาวพญานาคก็ปิ๊กไปเมือง สาวพญานาคก็ปิ๊กไปเมือง วันนั้นหมาเก้าหางก็เฝ้าบ้าน แล้วก็บอกหื้อเจ้าสุพรหมว่า โอ้ นายเนี่ยไปกิ๋นอันนั้นอันนี้มา บ่าเดี่ยวแม่นายตังหลายอยู่บ่ได้แล้วเน่อ จะบ้านใผบ้านมันแล้ว นี่นะ เจ้าสุพรหมก็ขอจะไปตวยหานางตังหลาย หมาเก้าหางก็อาสาจะไปตวย วันนั้นอาตมาเล่าทุกนี้ ศรัทธาญาติโยม วันนี้ก็มาต่อเน่อ วันนี้ก็จะมาต่อของ เอาละ จะมาต่อจากวันอาทิตย์ตี้แล้ว นาง บ่ใจ้นาง เจ้าสุพรหมก็ปาหมาเก้าหางเดินทางไป บุกป่าฝ่าดง บุกป่าฝ่าดงไป โอ้ สองเปื้อนยากเนาะ ไปตวยกั๋น ขึ้นเขาลงห้วย อันนี้เปิ้นเอาต๋ามไทยภาษา ป่าลิงจ้วย ลิงจ้วยผาจัน มีตึงป่ากล้วยตันอึหนาเนาะ โอ้ ถ้ามีป่ากล้วยตันก็ดีกั๋นเนาะ เออ ท่านหวยสุขก็รวยไม่ได้กินนะครับ สุขเขารวยไม่กินนะ มีตึงผาจ้อผาจัน มีตึงหินแก๋มแฮ่ โอ้ เจ็บตี๋นนักแก นี่ เพราะว่าแฮ่มันบาด ตังสองน้อยนาคก็ปากั๋นเตียว พอไปเถิงแม่น้ำ ศรัทธาญาติโยม ข้ามแม่น้ำแต่ละแม่เนี่ย ญาติโยมกึ๊ดว่าระยะเต้าใดสำหรับแม่น้ำ เจ้าสุพรหมก็ว่า หมา เฮาจะข้ามแม่น้ำนี่ เฮาจะข้ามไปได้จาใด หมาเฝ้าหางก็เลยบอกว่า นาย นายเกาะหางข้า นายเกาะหางข้าหื้อมั่น ข้าจะปาข้าม ว่าอั้น เจ้าสู้พรหมก็เกาะหางหมา หมาก็ปาข้าม ปอข้ามป๊นแม่น้ำแล้วปรากฏว่า เลือดเก๊าหา เลือดออก ออก โอ้ ขี้หมา ขี้หมา เลือดหางขี้หมาออก ปรากฏว่าหางหลุด หางหลุดไปนึ่ง จากหมาเก๊าหาง เหลือแปดหางนั่นเลย เพราะว่าหางหลุดไป เอา โอ๊ย มันหลุด เออ เอ้ย มันหลุด ก็ โอ้ ปี้หมา เฮาบ่ไปอะ เฮาบ่ไปอะ บ่ดูปี้หมา เพราะว่าปี้หมาไปหางแล้วเนี่ย หมาเฝ้าหางก็บอกว่า นาย เป๋นลูกป้อจายต้องสู้ ข้าเจ็บแค่นี้ ทนได้เปื้อนายคนเดียว ไปแถม ไปแถม ข้าจะเหลือแค่แปดหางกับเจ้ามันเต๊อะ ไปเต๊อะ ก็ไปเถิงแม่น้ำ ไปเกาะหางข้าไว้ แล้วก็ข้าจะปาข้ามไป หมาแสดงว่าหมาว่ายน้ำเก่ง หมานี่ว่ายน้ำได้ หมาก็ปาข้าม พอเถิงน้ำแม่ตี้สองก็บอกว่าเลือดหางออก เลือดขี้หมาออกไปแล้ว หลุด นี่เจ็ด เอ๊ะ เฮามานี่หยังตางเนี่ย ตุ๊กข์เหลือ เฮาบอกต่อไปอะ ต่อไป นายจะท้อเพียงแค่นี้จ๊ะ เดินมาเกิ่งตางแล้วปี้ก็ได้แล้ว ต้องไป ไปหื้อ ข้าทนได้ ต๋ายเปื้อนาย ข้าทนได้ ว่า ไปข้ามแม่น้ำ เกาะหางข้าไว้เน่อ เอามั่นๆ เดี๋ยวนี้ข้าเหลือเจ็ดหางได้นะ ข้ามไปแถม หางหลุดไปแถมหาง โอ้ ปี้หมา เฮาว่าปอเต๊อะ ข้าว่าปอเต๊อะ ปอได้อย่างใด นายเป๋นลูกป้อจายปอก่อน เดี๋ยวนะ นายเป๋นลูกป้อจายปอก่อน ต้องไป ต้องไปหื้อเถิง ข้ามฝั่งต้องข้ามหื้อเถิง ขึ้นต้นไม้ ขึ้นสุดยอด จะทำหยังต้องทำแต๊ๆ ข้ามไป ก็ปาข้ามแถม เดี๋ยวนี้เหลือหกหางแล้วแหละ เสียไปสามละ เสี้ยงไปสามละ ข้ามไปแถมแม่น้ำ พอข้ามก็หางหลุดไปหางอะ อันนี้หางตี้สี่แล้วนะ เหลือห้า เก๊าเหลือห้า เพราะว่าข้ามแม่น้ำไปสี่แม่ ก็ไปแล้วสี่ เจ้าสู้พรหมเขา ปี้หมา ข้าอิน บ่ไปแล้ว ข้าจะไปคนเดียว บ่ได้ เปื้อนเกิดกั๋นมา ต๋ายก็ขอต๋ายฮ่วมกั๋น ข้าขอต๋าย ใจ๊ชีวิตนี้หื้อนาย นายได้เลี้ยงข้ามา ไปข้ามน้ำไป เกาะหางข้ามั่นๆ ทีนี้เกาะหางข้ามแม่น้ำแม่ตี้ห้า ก็ปรากฏว่าหลุดไปแถมหางนึ่ง เอาละ ข้ามแม่น้ำ เสี้ยงหางไปห้า โอ้ อีดูแต่ น่าสังเวชสังวรเนาะ ทีนี้ก็ เหลือเต้าใดครับ มันหลุด หลุดไปละห้า เหลือสี่ นี่ไปข้ามแม่น้ำแม่ตี้หก ข้ามแม่ตี้หกก็ยังเดินเกาะเอาไว้ เอาขอข้ามไปโป๊นเขาเลือดเก๊าหางออก เลือด โอ้ น้ำอะหยังดังตี้ไหนเนี่ย บ่ฮู้เน่อ หลุดไปแหมละ อันนี้เหลือสามหาง อ๋อ น่าเอ็นดูเจ้นเนาะ เนาะ แต่หมาเก๊าหางก็ยังบอกว่า ข้าทนได้ ไป เกาะหางข้าไป จะข้ามแถมแม่นึ่ง เหลือแถมสามแม่บ่าใด สามแม่ ปี้หมา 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 เจ็บขนาดนี้ ไม่เป็นไรหรอก อ้ย บ่เป๋นหยังดอกว่ะ แต่จั่งซี้ข้อยบ่เป๋นหยังดอกว่ะ แม่ว่าอั้น ข้ามไปแถม พอข้ามไปหางหนึ่ง แถมหาง ต๋อนนี้เหลือสองหางแล้วเนาะ ต้อย ต้อย เพราะว่าข้ามน้ำมาละเจ็ดแม่ละ ข้ามน้ำมาเจ็ดแม่ เจ้าสุพรหมบอก ปี้หมา เฮาบ่ไปอะบ่ อย่าบ่ไปได้ยังไง บ่ไปได้อย่างใด โง่เหรอ บ่าเดี่ยวเนี่ยมัน เถิงนายจะปิ๊กไปหรือว่านายจะอย่างใด นายจะปิ๊กไปแถม มันก็ต้องข้ามน้ำอยู่ดี เฮาข้ามมาแล้วเจ็ดแม่แล้ว เหลือสองแม่ นายจะท้อแค่นั้นเหรอ อย่าท้อ ขอหื้อเจื้อข้า เพราะไป ข้าเหลือสองหางเต้านั้น เจ้าสุพรหมก็จับปลายหาง จับปลายหางมันก็ปรากฏว่า พอน้ำป๊นมาก็ปรากฏว่า หลุดมาจากไหน อันนี้แม่น้ำตี้แปด แม่น้ำตี้แปด อันนี้ก็เหลือหางเดียวนั่นแหละ เออ เอา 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 เหลือหางเดียวแต๊ๆ เหาะ ปี้หมา บ่าเดี่ยวนี้ปี้หมาเหลือหางเดียวอะนะ ไม่เป็นไร สีทนได้ ไม่เป็นไรหรอก สีทนได้ เหลือน้ำแหมแม่เดียว นายจะท้อเหรอ ไป เจื้อข้า เกาะหางข้าไป ข้ามน้ำแม่ตี้เก้า ศรัทธาญาติโยม พอป๊นแม่ตี้เก้า ก็หางหลุดหมด หางหมานี่นะ หลุดหมด กำนั้นก็หมาทนพิษบาดแผลไม่ไหว นายจ๋า ข้าลาก่อนว่ะ นายจ๋า ข้าลาก่อนเน่อว่ะ ข้าเจ็บ ต้องต๋ายทันทีก็ต๋าย เมื่อข้ามน้ำป๊นเก้าแม่ พรหมก็บอก ปี้หมา ปี้หมามาต๋าย ข้าอย่างอี้ เออ เอายาเข้าทา เอายาตี้เปิ้นมีอยู่นะ เอายาเข้าใส่ บ่ได้ บ่ได้ นี่ เจ้า เอายาเข้าใส่นะ เอายาวิเศษตี้ว่ารักษาคนตี้ต๋ายแล้วฟื้นคืน เอายาเข้าใส่ก็บ่ หมาก็บ่สามารถจะฟื้นได้ แสดงว่าหมานี่ต๋าย หมานี่หมดสายละ เออ หมาเขาบอกก็บอกว่า เอ๊ะ ก็เจ้าสุพรหมเนี่ยบอกเอายาเข้าใส่ เอายาเข้าใส่แล้วแต่มันบ่ฟื้น เมื่อมันบ่ฟื้นก็แสดงว่ามันหมดกรรม มันหมดกรรมจาก หมดจากตี้เป๋นหมาแล้ว หมาตั๋วนี้ด้วยความจงภักดีนะ ก็เอาจิตวิญญาณไปเกิดในสวรรค์ดุสิต เอาดู หมานี่ เอาจิตวิญญาณไปเกิดในสวรรค์จั๊นดุสิต เจ้าสุพรหมก็ไห้ ปี้หมา ปี้หมามาละข้า แล้วข้าจะอยู่อย่างใดบ่าเดี่ยวนี้ ข้าจะไปตางหน้าก็ไปบ่ได้ จะปิ๊กคืนหลังก็ปิ๊กบ่ได้ หนตางมีไหนบ่ฮู้ หยังปี้ต้องมาละข้าอย่างอี้ ปี้หมาเปื้อนเยียะข้า เฮาเปื้อนตุ๊กข์เปื้อนยากกั๋นมา แม่ต๋ายละ ข้าก็ซ้ำมาตุ๊กข์มาเยียะ เพราะว่าเจ้าเหนือหัว เจ๊นขนาดขับขาลาวีข้าอี้ล้ำเหลือ เป๋นจาใดหา ปี้หมาเหย ปี้หมามาต๋ายละข้า แล้วข้าจะอยู่ตวยใผ เทวบุตรเทวดา อย่างมาลำเอียง หื้อข้าเกิดมา เกิดมาแล้วก็หื้อข้าได้ใจ๊กรรม ใจ๊กรรม บ่สมกรรมบ่วาง เป๋นกรรมจาติใดล้ำเหลือว่ะ เจ้าสุพรหมไห้ ห้ำฮิห้ำไห้ ศรัทธาญาติโยม ไห้อยู่ได้ 7 วัน เจ้าสุพรหมนี่นะ ไห้ได้ 7 วันจ๋นซากหมานี่เน่า ศรัทธาญาติโยม จ๋นซากหมานี่เน่า เจ้าสุพรหมก็บอกว่า เออ ปี้หมาเหย เถิงว่าจะเน่าอย่างใดก็จ้าง ใผมาขออย่างใดก็จ้าง ข้าจะบ่ยอมฟังปี้หมา สัตว์ตั๋วไหนจะมาขอกิ๋น ข้าก็ตึงจะบ่หื้อ นี่เนาะ ข้าก็ตึงจะบ่หื้อ เจ้าสุพรหมห้ำฮิห้ำไห้จ๋นได้ครบ 7 วัน จ๋นซากหมานั้นเน่า ยามนั้นก็มีแมงวนหัวเขียวกลุ่มนึ่ง แน่ ยามนั้นก็มีแมงวนหัวเขียวกลุ่มนึ่ง แมงวนหัวเขียวกลุ่มนี้ก็ลุกขึ้นไปฮุแม่ มาเป๋นกลุ่มใหญ่เลยนะ โอ้โห ถ้าจะเหลือหางเผิ้งกั๋น ถ้าจะเหลือเผิ้งกั๋นแทงก็หา มันจะบินมาวิ่งวิ่งนะ แมงวนหัวเขียวนี่นะ มาใส่เจ้า ยืนไห้ มันมีพญากั๋น พญาแมงวนหัวเขียวก็เลยบอก นาย นายเป๋นใผลุกตี้มานี่ เป๋นใผตี้มานั่งไห้ ตี้ออกมายืนไห้ ห้ำหื้อห้ำไห้ นายไห้เสียดายอะหยัง นายไห้เสียหยัง เป๋นลูกใผ เป๋นลูกเต้าใผ ป้อแม่ตี้อยู่ตี้ไหน แมงวนปากได้วะ เป๋นหยัง เป๋นหยังเฮา เฮาก็โล่นแล้วเน่อ อยู่แล้วเน่อ เป๋นหยังเฮาก็ เป๋นหัวเน่อ ยามนั้นเจ้าสุโขก็บอกว่า ข้าแต่พระเจ้าพญาแมงวนหัวเขียว ข้านี้จื้อว่าเจ้าสุโข เกิดตี้เมืองพาราณสี เจ้าเหนือหัวผู้ปราบด้วยกิเลสตัณหา หวังข้าได้เมียข้าต๋ายข้า ข้าบ่ต๋ายลาลีข้ามาตั้งแต่บ่ฮู้กี่ปี๋ บาดเดี่ยวเนี่ย ใจ๊ มาทำลายความฮักของข้า ลูกเมียข้าไปละ ลูกเมียข้าอยู่บ่ได้ ลูกเมียข้าไปบ่ได้ บาดเดี่ยวนี้ข้ามีเพื่อนใหญ่ ข้าเนี่ยมันได้เต้าแม่ มาเพื่อนใจ๋ ข้าก็ต้องมาต๋าย เมื่อหมาคู่ใจ๋ข้าต๋ายไปหมดแล้ว ข้าจะเยียะอย่างใด ข้าจะไปตางใดก็ไปบ่ได้ จะปิ๊กคืนหลังก็ปิ๊กบ่ได้ จะไปตางหน้าก็ไปบ่ได้ หมาเพื่อนของข้าก็มาต๋ายเนี่ย เจ้าแมงวนหัวเขียวเฮ้ย ยามนั้นพญาแมงวนหัวเขียวก็เลยบอกว่า นาย มา ข้าขอกิ๋นศพ กิ๋นซากหมาเนี่ย ข้าขอ กุมข้าขอกิ๋นได้ไหม เจ้าสุพรหมก็บอกว่า ครับ หมานี่เป๋นเพื่อนฮักของข้า เป๋นอย่างใดข้าจะหื้อใผเอาไป แม้แต่จะฝังข้ายังบ่ฝัง ข้าบ่หื้อ แมงวนหัวเขียวก็ว่านายเอ๋ย สัตว์นั้นย่อมเกิดแล้ว เกิดขึ้น ตั้งอยู่ ดับไป อนิจจัง ความบ่มั่นบ่เตี้ยง ตุ๊กขัง นายก็ตุ๊กข์กับมัน อนัตตา มันบ่มีตั๋วตน ฉะนั้น จากอยากต๋ายจากไปเต๊อะ บ่ต้องเสียดาย ไหนๆ มันก็ต๋ายไปแล้ว ซากหมานี่ก็เน่าไปจริงๆ แล้ว เอาหื้อข้ากิ๋นเต๊อะ เอาหื้อข้ากิ๋นเหีย หมู่ข้ากิ๋นเหีย เจ้าสุพรหมบ่หื้อเตื้อ บอกว่าหมานี่มันเป๋นเพื่อนข้า บ่หื้อ เสียดายกับสิ่งตี้มันเน่าไปแล้ว มันบ่สามารถตี้จะคืนไปอย่างเก่าแล้ว นายจะไห้น้ำต๋าสายเลือด หมาตั๋วนี้ก็บ่กลับมา ธรรมดาของโลก ทุกข์โศก สูญกั๋น นายอย่ากึ๊ดไปเถิงหมานี่เลย มันบ่มีประโยชน์ มันเน่าไปแล้ว เอามาหื้อข้าเขากิ๋นเต๊อะ เอามาหื้อข้าเขากิ๋นเต๊อะ เจ้าสุพรหมหื้อเตื้อ ส่วนว่าเรื่องกลุ่มแมงงนหัวซากศพหมาก็ เอาไว้วันพูกนะ เอาไว้วันพูก เอาไว้ฟัง ให้ฟังวันพูก ว่าเจ้าสุพรหม หื้อซากแมงงนหัวเขียวก่อนนะ เป๋นจะใดก็ค่อยฟังกั๋นวันพูก อ้อ วันนี้เนี่ยจะได้ว่าสาระต่างมีนัก วันนี้เฮาเอาไปอี้ก่อนเน่อ ขอบคุณโยมปี้ตี้สมัย เที่ยวเสียเวลาหื้ออาตมาได้เล่านิทานวันนี้ เดี๋ยวเฮาก็จะมีสายตี้เข้ามาเนาะ ปี้ได้ เจ้า อาจ๋ารย์สุวัฒน์ตวยก่อ ต้านอาจ๋ารย์วิศวัตรเน่อครับ ขอบคุณครับผม เอื้อเฟื้อเวลาเนาะ เจ้า หน่อยเปิด คนเปิ้นนาระวัง เปิ้น วันนั้นเปิ้นจะหื้อเลย ตั๋วเก่านอนขี้ดินเน่อ อ๋อ ใผจะไปเจื้อใจ๋ดำ สถานีก็ไม่เยี่ยม โอ้ วันนั้นเป๋นยามหนาวเว้ยลูก ตึกอะไรก็ตับปืนเก้าอี้นะครับ ก็เลยอะเนาะ เอาเถอะ นึกปืนเก้าอี้ก็ยังดีละ คับที่อยู่ได้ คับใจอยู่ยาก ครับ ตั๋ว เก่านั่นกั๋นเนาะ นะ ตั๋วเก่านั่นกั๋นได้อยู่ตังใดอะเนาะ ครับ ทั้งตี้ทั้งใจ๋ อยู่เหมืองแก้วดีกว่า ก็เนาะ มันเป๋นหยังเนาะ สบายมาก นั่น ศรัทธาญาติโยมโทรมาปะ เจ้า ว่าเหนือฟ้ายังมีฟ้าอ่ะ หืม ฟ้ายังมีฟ้า ฟ้ายังมีฟ้า เหนือฟ้าอีกก็มีสัน เหนือฟ้ายังมีฟ้า เหนือฟ้าก็ยังมีเวรกรรม เหนือมาม่า อุ๊ย จะพูดถึงมาม่า โอ้ย ฉันจะมาเนี่ย หัวเรื่องมาม่า เจ้าหันในไลน์ คือตายยาวมอง เนี่ย เนี่ยมาม่า แต่ก็มา ครับผม ถ้ามองเอาไว้นอนพักเลิก เนี่ย ย้ำไปย้ำมาเนี่ย อาจ๋ารย์นิพนธ์ อาจ๋ารย์นิพนธ์ เลยนะ เรื่องประวัตินี่นะ อาจ๋ารย์ฟังอ่ะ โอ้ ดู ครับ ไปดูนะ ยิ้มมา ยิ้ม ยิ้มเลย ยิ้มได้ ยิ้มได้ไหมเนี่ย โอ้ เกือบ 3 โมงเกือบแล้ว เออ รักพ่อตลอดโลก รักใค่หวยแหละ ทำไมอ่ะ แต่นิมนต์รักพ่อจะ อันท่านสว่างหน้าใหม่ หน้าลาย หน้าลาย ครับ อาจ๋ารย์ดูในเฟซเหรอครับ จนหน้าจะยิ้มเลย ยิ้มเลยนะ เดี๋ยวนี้ เออ หน้ามันยิ้ม หน้ามันยิ้มเลย อาจ๋ารย์นิพนธ์นี่ธรรมดาเนอะ โกนหนวด โกนหยังเรียบร้อยนะ เดี๋ยวนี้นะ โอ้ นะ โอ้ คือว่าสาวเที่ยวนะ โอ้ หนวด หนวดเยี่ยมน้อยๆ นะ ครับผม เอาวันนี้น่าเที่ยวเก่า เพราะว่าเมื่อวานวันพระเนาะ เจ้า เจริญพร เจริญพร ไปยิ่งใหญ่เลยเดี๋ยวนี้ ครับผม หัวเปิ้นดีแต๊ ตี้เปิ้นก็ดีนะ ดีแล้ว เจ้าบอกมันบ่ละ กั๋วบ่ได้ติ๊กนะ ก็ใส่ลาด เอาใส่ขนใส่ลาดไปหมดเลยเนี่ย กั๋นลืม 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 ต่อไปเป๋นช่วงอาหาร อาหารก๋านกิ๋นเน่อเจ้า ใผจะมาก่อนก็ขอเจิญเน่อ โอนโทรเข้ามาเลยเด้อ เจ้า เจ้า แม่บูน มาแล้ว มาก่อน เจ้า แม่บูนมาเลย เจ้า มาแล้ว เจ้า วันนี้แก๋ง แม่บูนแก๋งคนเดียวครับ เห็ดลม ฮะ เห็ดลม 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 เห็ดลมอ่อนน่ะ เห็ดลมหนุ่มอ่ะ ครับ แก่กิ๋นได้เนาะ เดี๋ยว กิ๋นได้ก็เยอะ ได้กว่าพูดแล้วแก่นั่นน่ะ อันนี้นมหนุ่ม อ่อนดีเหมาะดีเนาะ ต้มแซ่บหอยนะ ปลาทูปี๋นะ ตั๋วใหญ่ นึ่ง เจ้า ตำโล แก๋งใส่ปลาแห้งเนาะ เจ้า เจ้า ปลาเป็ด ปลาเป็ดเมืองไปใส่หน่อย เออ กิ๋นน้ำร้อนเนาะ เจ้า เอาก็ซื้ออบรมมาสัก 2 ขีด 2 ขีด ก็แปดแบบ แต่มันเดี๋ยวนี้มันออกหมูแพงอยู่เนาะ ครับ สัก 20 บาท ก็เหลือโลกี่ มัด 10 บาท เอามัด เอาไปแห้งกับตัว ลงไป 2 ขีด เป็น 2 ขีด เป็นมัด 10 บาทกั๋นเน่อ ปลาเป็ดนะ เออ ปลาเป็ดเมืองนี่นะ นะ มันเขียนนะ มันก็มีจ้ะ มันมีต๋อนหน้าฝนบางเดียวนักๆ เนาะ เดี๋ยวเขียนละ แต่เอาก็มาใส่เนาะ ใส่ถั่ว หักถั่ว ต้ม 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 สักสองข้อมือเนาะ เอาหัวเอาเส้นมันออกเลย อัดไว้อะ แล้วก็เอาแปะของมัน เอาอันนั้นออกเนี่ย เส้นมันน่ะ เส้นมันสองเหิงเนาะ เอาตังหัวไว้ตังหาง ตังหางไว้ตังหัวจ้ะ แล้วก็ถ้ามันฟักใหญ่ก็ปาดเกิ่งเหมือนกั๋น ฟักยาวนะ แล้วก็เฮ็ดลมแล้วก็เอาล้างให้เรียบร้อยหมดแล้วก็เอามาซอยเน่อ ต้องซอยย่อยเน่อ ซอยใหญ่ๆ หน่อย ใหญ่กว่าข้อมือนี่ น้อยมันจะแหลว มันอ่อน มันนุ่มเนาะ ซอยเสร็จแล้วก็เอาละว่า น้ำผักก็เตรียมมา ผักเผ็ดก็ใส่ไว้ เตรียมมา เจ้า ต้องเอามาป้อมอ่อยต๋อนหลังก็เลย ป้อมอบนะ เจ้า เออ ต๋ำน้ำพริกเนาะ ต๋ำน้ำพริก เพราะว่าต้มปลาไว้ก่อน ต้มปลาแห้งก่อน ต้มไฟ ก็ต้มปลาแห้ง โป๊ะ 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 น้ำขาว แล้วก็ตักเอาปลาแห้งออกมา ตักปลาแห้งออกมา แกะเอากะทิมัน ไข่ให้อีกประเด็นเนี่ย ไข่เจียว ไหม จ๋านพริกอะ จ๋านพริกแม่บุญนั่นล่ะ จ๋านพริกแม่บุญปิ้งอะ แกงหยัง แกงน้ำพริก แกงน้ำพริกอะ เออ กิ๋นข้าวนี่ แกงน้ำพริกแม่บุญนะ น้ำพริกอะหยัง น้ำพริกอะน่ะ น้ำพริกแม่บุญเดียวเนี่ยก่ะ เออ แต่ละแกง แกงเฮ็ดลงอยู่ เดี๋ยวก็กิ๋นต่อ ก็ใส่หมดเลยเนาะ แกะไปแห้งนั่นน่ะ แกะอาทิอาก้างมันออก เพราะว่าอาทิมันเข้าไปในหม้อนี่ต่อ มันแบบว่าปุ๊บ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  กิ๋นน้ำไปเลย แกะไป มันอยู่ไก๋แม่ เออ เว้ย ก็ไว้ใก้ๆ นะ แล้วก็อันต้มไว้หั่นน่ะ ต๋ำน้ำพริก น้ำพริกแบบใส่พริกแห้งเนาะ พริกแห้งนิดหน่อย ใส่ก้ามันก็เผ็ดลงไป เอาเม็ดใหญ่ พริกแห้งเม็ดใหญ่มาปรุงกั๋น ปรุงกั๋น พวกมันก็เผ็ดเท่าไหร่ แล้วน้ำมันจะได้แดงงามเลย ข้นดีเลย เจ้า ต๋ำพริกเนาะ แล้วก็ใส่หอมบัว หอมเตียม ใส่กะปิ เนี่ย ใส่ฮา เนาะ แกงมันนี่ขาดน้ำบ่ได้เนาะ ใส่น้ำปลาหมึกเนาะ หมกน้ำดีเนี่ย เจ้า ต๋ำน้ำพริกเรียบเลยเนี่ย จัดเรียบร้อยแล้วก็เอาปักใส่หม้อ หม้อตี้เดือดนั่นน่ะ หม้อปลาแห้งตี้ต้มไว้น่ะ ปักใส่ในหม้อเลย จนมันเดือดน่ะ แล้วก็อันนี้ก็เอาผักใส่ก่อน เอาแป้ง แล้วก็ถั่วใส่พร้อมกับหมดอะ ตี้เฮ็ดลมน่ะ ใส่พร้อมกั๋นนั่นน่ะ สามอย่างน่ะ ครับ ใส่เลย ปุ๊บ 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 จะกำก็ กำก็แบบแป้งมันนุ่มแล้วกา เออ ถั่วนุ่มแล้วกา เดี๋ยวแล้วว่าถือว่า เอา แล้วก็เอากระปรุงรสเนาะ ใส่รสดีก็ได้ ใส่ชูรสก็ได้ แล้วแต่ใผชอบ เจ้า ปรุงกิ๋นไป จานหยังก็ปรุง เอาต๋ามปากเขาว่า จ้ะ เสร็จแล้วก็เอาพริก เอาพริกว่า เอาอันน่ะ เอาพริกตี้เอาใส่น่ะ เอาใส่ ไปคน คน คน คนสักกั๋นก่อน เอาข้าวตอกต้นหอมเข้าใส่อ่ะ ใส่บ่ใส่ก็ได้ แต่แม่ว่ามันลำดีนะ ใส่ไปมันหอม เจ้า คนกระตำก็ปิดไฟ ยกลง เจ้า กิ๋นฮ้อนๆ นั้นเนาะ เจ้า เจ้า ปอถ้วย ถ้วยตัก ถ้วยคนกิ๋นกั๋น เฮ็ดลม ใส่วุ้นเส้นบ่ะ เฮ็ดลมเจ้า อ๋อ จะได้ มันลำอย่า เออ แม่ ใส่นะ หน่อยกันเนาะ เออ จะมาอ่อนเนาะ เปิ้นบ่ใส่วุ้นเส้นเนาะ เจ้า ใบมันขาวอยู่อะ ข้างหลังมันก็ขาวอยู่อะ มันก็เปิดน้ำเลยนะ เหมาะเนาะ แกงกิ๋นข้าวเจ้านี่ เนาะ ขนาด เออ เหมือนแกงพริก แบบทั่ว แต่ก็เผ็ดแนวเนี่ย แต่ก็แห้ง ก็คือน้ำร้อนๆ นะ ลำก็ด้วยเนาะ อ่ะ อยากฟังอะไรเลย ครับ อะไรก็ ครับ พี่หนุ่ย วันนี้เปิ้นกิ๋นแกงสะแลใส่บะแป้บบ่ เออ จะลำเหรอ แล้วคุณมี ใส่เสื้อผ้ากั๋นไข้หัวตึงแม่น้องเลย ใส่หมดเลย โอ้ ตางในเวียงเปิ้นแกงสะแลใส่บะแป้บ เออ แม่นละ แม่ก็จะแกงเหรอ เอาซ้อนกั๋นน่ะ เปิ้นน้องเขาบ่แกงเนี่ยนะ ถ้าบะแป้บ ว่าบะแป้บ สะแลก็ปอสะแลเจ้า อันนี้เนี่ย เอาซ้อนกั๋นหน่อย เจ้า ลำดีหรอ ซอยขนมก้อนใส่อ่ะ เห็ดเสือส้มน่ะ โอ้ ครับ บ้านน้องนี่ อันสะแลหม้อ 2 ลิตรนี่ ถ้ามาแกงนะ ถ้าว่าต๋อนนั้นปอกิ๋น มักหมด ใผก็มักหมดอ่ะ เนาะ เออ ผู้ไหนอะ หมดแล้ว จ้ะ ผู้ไหนอะ เดี๋ยวนี้อันสาวไปอยู่เนาะ เหลือสามคน สี่คน เป็นคนถ้วย คนถ้วยลูก วางแล้ว แต่แล วางนี่ดีแล้ว มันยังบ่ออกแต๊ตาแม่ เจ้า ออกแต๊ก็มกราปู้นน่ะ มันจะออกกำๆ นี่เนาะ หน้าหนาวเนี่ยเนาะ เจ้า มกราปู้นน่ะ ต้นมันใหญ่ก่อ แต่ว่าออกใหม่ๆ ตี้เม็ดน้อยๆ อยู่นะ เจ้า ถ้าเจอแล้วมันก็ลำเนาะ เม็ดใหญ่ๆ เนี่ย มันจะออกทุกปี๋เนาะ ทุกปี๋ มันจ๋ำได้ว่า มันจะช่วงเฮาตอดผ้าป่า ครับ มีทุกปี๋ เจ้า น้ำมันจะเป็นช่วง มันเป็นเครือเนาะ มันต้องตัดเป็นเครือนั่นลงมาเนาะ เจ้า แล้วก็มา เอามาใส่เอา ย่างที่มือเนี่ยลูก เป๋นยางเนาะ ยางทำไมเนาะ เออ มันเป๋นยาง มันเป๋นจ้อ เป๋นจ้อ เป๋นจ้อน้อยๆ อะ มาหน้าหนาวละเนาะ ผักหน้าหนาว เออ หน้าหนาว นี่มันบ่เถิงเวลามันจะมีกลิ่นนะ เวลา ดีนะ ดีนะ เสื้อเนาะ เวลา นี่เนาะ เนาะ เฮ็ด ปี๋นี้หนุ่ยได้กิ๋นก่อนเฮาอะ ได้ครับ ไม่ใช่ สะแลน่ะกะ เอาที่ไหนมา ซื้อมาค่ะ ครับ อาหารจากนี่มานี่ก็ กัน จากธนิน ออกกำลังออกก็ ครับ จ้ะ แปลงหน่อยเนาะ ครับ ให้น้อยเดียว ออกใหม่แปลง เจ้า แต่ถ้าอย่างเห็ดถอบเนี่ยจะสู้เฮาตรงได้ แบบไอ้หน่วยบ่แปลงนักกว่า แปลงจะแปลงจริงได้อะ เห็ดถอบนี่สู้เฮาตรงได้ เกิดสมัคร ครับผม เจ้า เจ้าสมัครครับ ครับผม เจ้า เจ้าสมัครรู้จักสะแลไหม ผักสะแล เจ้า เจ้าสมัครรู้จักผักสะแลไหม เจ้า เป็นลูกกลมๆ เหรอ เจ้า ครับ เจ้าสมัครเคยเห็นหรือเปล่า ผักสะแลอะ น่าจะเคยเห็นครับ ลูกกลมๆ เหรอครับ ใช่ ลูกกลม กลมๆ เล็กๆ นี่ กลมๆ เล็ก ลูกมันคือพริกไทยน่ะ แต่ต้นไม่เคยเห็นต้นมันครับ พระอาจารย์ เป๋นปุ๊ก เป๋นปุ๊ก มันเกิดหน้าหนาวก่อครับ เจ้า มันออกดอก อะไร ฮะ อากาศเย็นเชียงดาวเนี่ย หนาว อ๋อ อากาศเย็นเชียงดาวหนาว โอ้ ดอยสะเก็ดยังเปิดพัดลมอยู่เลยครับ ดอยสะเก็ดเปิดพัดลม เชียงดาวหนาว ตังนึ่งหนาว ตัง ดอยละ ดอย หลวงตาหนาวตี้เชียงดาว ดอยสะเก็ดกับ อ๋อ ดอยสะเก็ดมันก็เป๋นดอยเหมือนกั๋น เป๋นก็ยัง โอเค เปิดพัดลม โอเคนะ หนาวพี่พรเข้ามาเลย ไล่หนีละ เจ้า เจ้า น้องไหม แม่บุญเก่งชิดลมไปแล้วเนาะ เจ้า ครับ เออ วันนี้ปี้จะมีข้าวต้มมัดเจ้า โอ้ อันนี้จะเอาข้าวต้มมัดนะ นี่เนาะ ครับ ขอข้าวต้มมัดเตรียมมานะเจ้า เออ เอาเตรียมเต่าก่อนนะเจ้า น้องไหม เจ้า เอาเตรียม เอาต๋องตี้มีรองยอดนะเจ้า ตี้มันเป๋น สีอ่อนๆ เนาะ มีคน ถามแม่ เอาตี้มันเรียบๆ เนาะ อย่าไปเอาตี้มันเป๋นเอ็นนะเจ้า เอาตัดมาสักสองสามก้านนึงเนาะ เจ้า ตัดแล้วเอามาผึ่งแดดหื้อมันทอ หื้อมันยมเนาะ หื้อมันค่อยๆ แล้วกะต๋องมันจะแตกอะเจ้า แล้วเฮาก็ผึ่งแดดสักหน่อยนึ่ง พอมันยมแล้วก็แหกแล้วฉีกเป๋น ฉีกต๋อง เช็ดๆๆ ทำความสะอาดก่อน แล้วฉีกเป๋น พอเฮาห่อเป๋นนี่ได้ เฮาก็นี่เอารองสองจั๊นเลยนะเจ้า ถ้ามันสั้นนะ เฮาก็เอารองจั๊นในนะเจ้า เก็บไว้แล้วก็พับเป๋นชุดเป๋นชุดไปเลยนะเจ้า อันน้อยก็ใส่ตังใน ตังนอกก็มี แล้วก็ตัดตังป๋ายกับตังโคนเนี่ย อันตี้มันเรียบนะเจ้า พักไว้นะเจ้า แล้วมาเตรียม จะมี ต้องกะทิ มีกะทินะเจ้า กะทิ 1 กิโลเนาะ ต่อข้าว 1 ลิตรนะเจ้า เป๋นมาตรฐานเลยเจ้า น้ำตาลปี๊บประมาณสักครึ่ง ถ้วยนึ่ง ถ้วยครึ่งนะเจ้า เจ้า ใช่ค่ะ เจ้า จะป่นสักครึ่งช้อนชาเจ้า แล้วก็มีกล้วยนะ กล้วยสุกฮามนะเจ้า แล้วก็แกะๆ แล้วก็มาตัดเป๋นชิ้นๆ บางๆ นะเจ้า ชิ้นต๋ามยาวนะเจ้า บางๆ ก็พักไว้ก่อนเนาะ ใส่ถ้วย ใส่ชามพักไว้ แล้วก็ถั่วดำตี้เฮาต้มก่อนนะเจ้า แช่ไว้คืนนึ่ง แล้วมาต้ม ต้มจ๋นเปื่อย แล้วก็มาล้าง ล้างสะอาดแล้วพักไว้นะเจ้า วิธีทำ มันจะมีวิธีสองวิธี นึ่ง ถ้าคนตี้มันกวนกับข้าวนึ่งก็ได้ แต่ตำรับเดิมนะเจ้า น้องไหม ใช้วิธีกวนนะเจ้า กวน เจ้า ทำวิธีตี้นึ่งก็คือ ตั้งกะทิเจ้า ตี้เฮา 1 กิโลเนาะ เจ้า เอามาเทใส่หม้อ ตั้ง แล้วก็เอาน้ำ เอาข้าว 1 ลิตรเนี่ยไปล้างน้ำ ล้างน้ำหื้อสะอาด แล้วก็สะเด็ดน้ำ แล้วก็เอาลงกวนในกะทินั่นเลยนะเจ้า ต้องรอหื้อมันเดือดอย่างละ เอาลงแล้วก็กวนไปเนาะ วิธีอันเฮาใจ๊ข้าวตี้มันเป๋นเขี้ยวงูเนาะ มันจะแหลมๆ นึ่ง มันจะงาม เวลาห่อข้าวต้มกะทินะเจ้า เอามากวนเนาะ กวนไป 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 จ๋นเถิงมัน เม็ดมันจะเริ่มใสนะเจ้า เริ่มใส เฮาก็เติมน้ำตาลปี๊บตี้เฮาเตรียมไว้สี่ถ้วยครึ่งอะเจ้า ใส่ลงไป แล้วเกลือใส่เนี่ย ครึ่งช้อนชานะเจ้า กวนไปจ๋นน้ำตาลละลายดีก้า ข้าวมันใสขึ้นมานะ กวนเอาจ๋นอันนี้เนาะ กวนหื้อมันเม็ดใส ใสดีแล้ว เฮาก็เอาถั่วดิน ถั่วดำนี่เนาะ ลงไป กวนๆ แล้วก็พักไว้เลยนะเจ้า กวนมาเมินอันนี้นะเจ้า ถั่วมันตึงสุกแล้ว แล้วก็นุ่มแล้วเนาะ เอากวนลงไป พักไว้นะเจ้า รอไว้สักครึ่งชั่วโมง รอมันเย็นพอ เฮาก็มา เอามาห่อนะเจ้า เอาตั๋วเก่าตี้เฮาจัดไว้เนาะ แล้วก็เฮาก็ตัก เอาอันนะ เนี่ยก็ ข้าวมันเย็นแล้ว เฮาก็เอา มันจะนุ่มพอดีเลยนะเจ้า มันจะบ่อืด มันจะบ่แฉะเลยน้องไหม เจ้า ดีนะ เฮาก็เอามาห่อเนาะ ตักใส่สักช้อนเนี่ย ช้อนครึ่งก็ได้เจ้า แล้วก็กล้วยเข้าใส่ แล้วก็ห่อม้วนๆ พับจีบหัวจีบท้ายหื้องามๆ นะเจ้า แล้วก็พักไว้ แล้วมันได้จ๋ำคู่กั๋นนะเจ้า จับห่อไปเรื่อยๆ จับจ๋นหมด จ๋นหมดข้าวตี้อยู่ในหม้อหั้นเนาะ หมดแล้วก็มาจับคู่กั๋นมัดตอก เฮาก็แช่น้ำมัด มัด มัด เป๋นคู่ เป๋นคู่ แล้วก็เอามานึ่งนะเจ้า เจ้า นึ่งแล้วก็นึ่งประมาณสัก 45 นาที หรือ 30 นาทีก็ได้เจ้า เอาอันนี้ว่าเฮาแบบเอาก็ได้ไปแล้ว มันตึงสุกแล้วนะเจ้า สุกละประมาณ 30 นาที มันก็อันนี้ไปหน่อย เอา 45 นาทีจะพอดี พอดีเจ้า มันจะสุกพอดีเลย แล้วก็ปิดไฟไว้ก่อน แล้วก็ค่อยๆ เก็บใส่ถาด เรียงใส่ถาดนะเจ้า เรียงใส่ถาด แล้ววิธีตี้สองคือน้องไหม เอาตั้งน้ำกะทิ 1 กิโลแล้วนะ แล้วก็เอาน้ำตาลเข้าใส่กวน กวนไป พอมันเดือด น้ำกะทิเดือด เฮาก็เติมน้ำตาลถ้วยครึ่งเลยเจ้า ลงไปกับเกลือ 1 ช้อนชา เจ้า กวน กวนไปนะ น้ำมันเดือด น้ำกะทิเดือด เฮาก็เอาข้าวตี้เฮาแช่แล้วนึ่งนะ นึ่งก็บ่ต้องเอาจ๋นเหนียวล้ำนะเจ้า จ๋นอ่อมล้ำเนาะ เอาพอดีพอดีเนี่ย แล้วเฮาก็เทใส่ กวนลงไปเนาะ กวนไป เดี๋ยวมันจะฮู้ว่าได้ตี้แล้ว พอมันใสนะ เม็ดมันใส เฮาก็ได้ตี้แล้ว เฮาก็เอาถั่วดำนี่ลงจ้ะ ลงแล้วก็เอามาห่อ รอพักไว้ให้เย็น มันจะอืดขึ้นมาเนาะ พอดีนุ่มพอดีเลยจ้ะ แล้วก็เฮาก็มาห่อในถ้วยเนี่ย ในถั่วแล้วก็เนี่ย จะเหมือนเดิมเนี่ย เวลากิน เวลาสุกแล้วเฮาก็เรียงใส่ถาดเหมือนเดิม แม่เอามาใส่ตู้เย็นแล้วนะ สูตรสองสูตรนี้นะ ใหม่ถ้ามันเหลือนะ ใส่ตู้เย็นไว้ได้ประมาณ 2 สัปดาห์ก่อน น้องไหม มันตึงบ่อืด มันตึงบ่แฉะ เออ เจ้า เอาไปหื้อเด็ก ไว้หื้อคนข้างบ้าน เขายกนิ้วหื้อ เนี่ย ยกนิ้วอย่าง ข้าวต้มมัด ข้าวต้มกะทินี่สุดยอดเลยว่ะ อร่อยมันและไม่ค่อยหวาน พอดี พอดีอะเจ้า เจ้า ครับ ถ้าน้องไหมอยู่ใกล้ปี้ ปี้จะแบ่งหื้อนะ พวกลา บ่อยู่ พวกลา ฮะ บ่อยู่ใกล้ดีละ เดี๋ยวจะอ้วน แล้วก็ยายพอหน้าหันหน้ารูปร่าง มกรา โยมแม่เดียวนี่คือ อยู่ใกล้บ่ได้ อยู่ใกล้พี่พรอ้วน มกราไปตวยนะ มกรานะ ยังไง ยังไง ข้างในก็ได้เอาไหม ฮะ ข้างในก็ได้ เงินหน่อยเงินที่สบาย จ้า มาวัดเราจะคิดว่าสามมัดเหรอ วันนี้แต่ว่า ฮะ ฟังแซวอะ ไปละจ้ะ ฟังเปิ้นแซวอะ จ้า จากมาวัด เราจะคิดว่าสามมัดเหรอ เปิดลำโพงจ้ะ เปิ้นว่าเอาไปฝากป้อดอยสะเก็ดสักกี่มัดอะ สามมัด เออ กี่มัดดี จะเอากี่มัด สาม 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 สวัสดีครับ ห้ามัด โอ้ เอาไปห้ามัดเลยนะ สวัสดีครับ ห้ามัด เฮ้ย เฮ้ย โอ้ ไอ้หนูจะห้ามัด เออ ได้ โอ้ เดี๋ยวให้เราสอนให้โทรมาได้กันนะ โอ้ 29 มกราเนอะ ถ้ามาละปูนนี่ได้กินแน่นอนนะจ๊ะ เดี๋ยวรถ เดี๋ยวนี้จะนับว่าถ้าบาทแล้วนะ วันที่ 5 นะ วันที่ 5 จะไปปฏิบัติธรรม 1 วันน่ะ ถ้าจะมาตามอยู่ ถ้าตามนี่เนี่ย จะเอาคะแนนละไว้ พระอาจารย์นิพนธ์เน้อ น้องไหม เจ้า จ้ะ วันนี้วันตาย วันตี้ 5 ธันวาเจ้า อ๋อ 5 ธันวา มันตรงวันหยัง วันเสาร์เหรอ วันอาทิตย์ไปดูนะ ปฏิทินเขียนว่าตรงกับวันอาทิตย์นะเจ้า โอ้ เจ้า ตี้คงมาตามอยู่ เจ้า ตามนี่จะเอาคะแนนละไว้ตี้พระอาจารย์นิพนธ์เน้อ เจ้า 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 ได้ ได้จ้ะ เจ้า มาดูกัน เดี๋ยวซะอี้อาทิตย์หน้าว่ากั๋นใหม่เนาะ น้องใหม่เนาะ เจ้า จะสรุปคะแนนหรือยังอะเจ้า น้องใหม่ ได้ก่อ วันพูกบ่ วันพูกก็ได้เจ้า เจ้า เจ้าเนาะ เจ้า เจ้า สวัสดีเจ้า เจ้า เดี๋ยววันพูก เดี๋ยววันพูกจะเอาลูกชิ้นยักษ์ไปใส่เอา ไปใส่ข้าวต้มมัด ลุงเงินครับ ครับ เอารถปิกอัพไปจอดไว้ก่อน เอาต้นไม้ ลงมาให้รถเนี่ยเอา ลงมาเปลี่ยน รถสีส้มสีเขียวอะไรก็ได้หรอ อ๋อ รถสีเหลืองเนาะ ครับ รถเหลืองก็ได้เหรอ ข้าวต้มมัดอร่อยนะ เจ้า ส่วนต่อไป อะหยังอ้อเจ้า ของตี้บอลมีอ่ะ อะหยังอ้อ ดอกเจี๊ยะเหรอ ดอกเจี๊ยะบ่ผูก อะหยังอ้อ 35 นาทีแล้ว ไอ้นึกสิหายแป๊บนี่ อาจารย์สมัครไปไหนมาตะกี้นี่ อ๋อ ไปปิดแอร์ ตำนานบ้านบ้านป่าปายโตยลูกน้องมันแน่ลูก ใช่ไหม อะไร อาจารย์สมัครไปไหนมาตะกี้นี่ อ๋อ ไปเอาน้ำร้อน ไปห้องน้ำ ไปปิดแอร์ ไหนลงไหนมา มาอู้นี่ เอาน้ำมะนาวสุกครับ มะนาวมันสุกอะครับ มันเหลืองๆ อะ ไม้อาจารย์ ไม้อาจารย์สมัครนี่สวยงามดีเนาะ ใครไปตามเหมือนอาจารย์นิพนธ์ตลอด คอยดูตลอด อาจารย์สมัคร โลโก้อยู่ข้างหลัง อะ ตลอดเนาะ วัดไหนอาจารย์สมัคร อะไรนะครับ อะไรครับพระอาจารย์ โลโก้ข้างหลังอะ วัดไหนอะ มีเจดีย์สามยอด อีกยอดบนอะ ยอดบนก็สวยดีเหมือนกันนะ น่าจะจังหวัดตากหรือเปล่า เดี๋ยวต้องถามพระอาจารย์พระครู มันกดมาได้พอดี ล็อกไว้เลย วัดฝายหินอะ ครับผม ตั้งเล่นเฟซบุ๊กได้นี่ก็เก่งดะ ครับ เป็นฉาก อย่างใหญ่แบบตื้ออะ รายการธรรมะคลายเครียด FM 104.50 ว่าไปเลย เมกะเฮิรตซ์ อาจารย์สมัคร อย่างออก ว่าเลย อ่ะ ถามด้วยอ่ะ อะหยังอ้อ อะไรเอ่ย อะไรเอ่ยกา อะหยังอ้อ หน้าหยังวอก แต่บ่ใจ้วอกอ่ะ กบอ่ะ กบ หน้าเหมือนวอก แต่บ่ใจ้วอกเนี่ย โอ้ มีแต๊นะ ห้องนี้ดังตี้สุดละ ชะนี ฮะ ชะนีตี้กิ๋นได้ บ่ใจ้ อันนี้ดังตี้สุดละ ปะท้อ หน้าเหมือนวอก แต่บ่ใจ้วอกอ่ะ ลิง ลิง ทุเรียนน่ะ ทุเรียนน่ะ ฮะ บ่ใจ้ ทุเรียนบ่ใจ้ ลิง ทุเรียนบ่ใจ้ หน้าเหมือนวอก แต่บ่ใจ้วอก อย่า อ๋อ ดังตี้สุดเออ นี่นะ ปะท้อ ไอ้วอก ไอ้วอก บ่ใจ้ ไอ้วอก ไอ้วอกก็ครบแล้ว ไอ้วอกครบแล้ว อันนี้มันหน้าเหมือนวอก แต่บ่ใจ้ไอ้วอก ไอ้วอก อ๋อ จะไม่ใช่วอกเนาะ ครับ ตอนนี้ดังเออ ดังตี้สุดละ นี่นะ ปะท้อ ดังตี้สุด ครับ อย่างนี้นะ อ๋อ เน่าแล้วอะ โอ้ เฮ่งเกียร์ เฮ่งเกียร์ ครับ คือหยัง เฮ่งเกียร์ ตื้อป้อยไก่อะ ข้าวสามสามตังอะ โอ้ย ข้าวสามสามตังอะ มันนี่ มาละ เจ้า เฮ่งเกียร์เหรอ เกียร์อะ เออ เดี๋ยวไปไก่เฮ่งเกียร์ไง ครับ เฮ่งวะ เฮ่งเกียร์ ข้าวสามสามตังอะ หน้าเหมือนวอก แต่บ่ใจ้วอกอะ ครับ นะ อะหยังอ้อ คุณค้นปานหมึกมาแกว่งน้ำ หืม อะหยังอ้อ คุณค้นปานหมึกมาแกว่งน้ำ คุณค้นปานหมึกมาแกว่งน้ำ เอ้า อะไรเนี่ย ลุย ฟังแล้วยังงงอยู่เลย คุณค้นปานหมึกมาแกว่งน้ำ คน ของกินนะครับ เออ ของกิน ถ้ากินตอนนี้ก็นอนไม่หลับอะ กาแฟ ถูกต้อง อยู่นี่กิ๋นกาแฟกระป๋อง โอ้ แต่ว่ามันเข้มข้นขนาดเลย ก็เลยเอาน้ำฮ้อนผสมเข้าไปแหม อ๋อ ทันสมัยแล้วเดี๋ยวนะ อาจารย์สมัคร นี่สมัยไม่ธรรมดานะ ทันสมัยนะ กิ๋นกาแฟกระป๋องนะ ก็ไม่หลับกี่โมงนี่ก่ะ ขนาดเอาน้ำฮ้อนผสมนะ ความจริงเปิ้นแช่เย็นเนาะ ครับ แช่เย็นนะ มันจิบก่อนแล้วมันเข้มล้ำไป ก็เลยเอาน้ำฮ้อน ต้มน้ำฮ้อนมาผสม ป่านนี้ ต๋ามันยังเมินมากาดอยู่เนี่ย ไอ้หยังอ้อ ฮะ ไอ้หยังอ้อ ลำไยแปงตี้สุด ไอ้หยังอ้อ ลำไยแปงตี้สุด ครับ ลำไยไหทองคำ ถูกต้อง เด็ด เด็ดเอา ลำไยไหทองคำ อย่างอ้อ เขาไม่มีปวก โอ้ เฉลยไปในตั๋วละ เขาไม่มีหินปวกนึ่ง เออ บอกไปในตั๋วไปแล้ว ครูช่วยนี่ไปยุบเจ้าได้หมอครู แล้วก็ผู้ช่วยนึกเนี่ย ยุบต้องไม่วางวะ ก็เรื่องวาง ได้ไปแอ่วแล้วก็ลงปี้บ้านได้แล้ว โอ้ เออ มันแค่หลงตางละ มันถ้าบ่หลง ถ้าบ่หลงตาง บ่ใจ้หลงน้ำปิงนะ หลงแม่วางกับหลงแม่โขงน่ะ ไหร่ก็หายได้ แต่ว่า อะไรเอ่ย จิบน้ำตาเหงือก ตาเหงือกหายใจ มาแล้ว เจ้า สวัสดีครับ มาแล้วครับ ยังบ่ลง บ่ลงเตื้อเน่อ เน่อนะ บ่ได้อาบน้ำมาวางเตื้อ ฮะ วันนี้บ่ได้อาบน้ำมาวางไหน ก็โถ จะโมสะโหเจ้า นี่ห้องนี้ วันนี้ผมจะถาม จุด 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 เออ ถามมาเลย ถ้าปล่อยก็ว่าง ถ้าวางก็เบา ถ้าเอา จุด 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 ถ้าเอาก็หนัก ถูกต้องแล้วครับ ถ้าเอาก็หนัก ถ้าปล่อยก็ว่าง ก็เล่นงัวเล่นควายนักอะ ถ้าเอาปล่อยงัวปล่อยควายออก แหล่งก็ว่าง สมมุติเฮาหิ้วของแบกของ ถ้าเฮาวางของมันก็เบา ถ้าเฮาเอาก็หนัก ครับ อย่างดอกเบี้ยร้อยละ 20 น่ะ เงินกู้อะ ถ้าเฮาเอาก็หนัก หนักอกหนักใจ๋ แม่น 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 อ๋อ ครับ ถ้าปล่อยก็ว่าง ถ้าวางก็เบา ถ้าเอาก็หนัก ดีนะครับ โอ้ น้องตอบถูกอยู่ เจ้า ครับ โอ้โห อะหยังก็ ฮะ จะเอาคะแนนที่ไหน อะหยังคะแนน แล้วไปเอาคะแนนที่ไหนอีกอะ อันนี้ใผเจ้า พ่อนิพนธ์ อาจารย์นิพนธ์ อ้อ นึกมาอุจจาระ บ่มี บ่มีคะแนนเนี่ย เจ้า ปิดคะแนนละ ถูกจะไปเอาที่ไหน คือเสียงมันเบา ก็เลยบ่ค่อยได้ยิน เสียงเบา เจ้า ตี้ไอ้นึกเปิ้นอู้ดังเหรอ มันได้ยิน เจ้า สานิพนธ์มีหยังแหม โอเค ให้เปิ้นคนอื่นถามเนาะ เจ้า ไปละ ไปละ อยู่ละ เสียงพระอาจารย์นิพนธ์ค่อยเนาะ เจ้า เสียงอาจารย์นิพนธ์ค่อย บอกแล้วว่าค่อย ไม่เป็นไร ไม่เป็นไร อะหยัง ถามต่อ จิบน้ำตาเหงือก ไซ้เหงือกหายใจ จิบน้ำ ปลา ถูกต้อง อะหยังอ้อ ข้างนอกเป็นชี ข้างในเป็นพระ อะหยังอ้อ ข้างนอกเป็นชี ข้างในเป็นพระ นอกเป็นชี ข้างในเป็นพระ เจ้า พะโล้นะแก พะโล้ ถูกต้อง ว่าถ้าเอา ไข่ครับ ถูกต้องเนาะ พะโล้ไข่ ในนี่ว่าไข่นะ ครับ อาจจะเป๋นพะโล้ก็ได้เนาะ โอ้ เพราะว่าเปื้อผักชีเขาโรยแน่ เออ มีทั้งอันไข่ลวกเขยนะเนาะ ไข่ลวกเขยนี่จะลำ แต่ไข่พะโล้นี่บ่ค่อยลำ มันเหม็นเครื่องมัน เจ้า เบา เบา มันเบาอ่ะ พูดดังๆ เลย เจ้า เนี่ย ต้องเร่งขึ้นแล้วเนี่ย พี่พรยังได้ลดเสียงลงนะ อาจารย์เบา อาจารย์นิพนธ์อะ เบา เสียงเบา ก็โทรเข้าห้องส่งก็ได้เนาะ 053-226-058 ลองโทรเข้าส่งเหรอ ไม่ว่าเสียงอาจารย์อยู่ไกลอะ ไม่ได้ใช้เครื่องช่วยอะ เครื่องช่วย รู้สึกว่ามันไฟช็อต ได้ยินละ ได้ยินละ ไม่ได้ยินต่อ จะพูดอะไรกันไหม ได้ยินแล้ว ครับ โอเค เนาะ ไปก่อนเนาะ อ๋อ โยม โยมหน่อยอยู่หรือเปล่า ครับ ได้ยินแล้วครับ อยู่ ครับ วันนี้เอาสักสามบท พรุ่งนี้ปล่อยอยู่สักสามบทนะ ครับ หมูกระทะ ทองแดงเหลือง เรืองว่า แหกพรรษา ครูบาเจ้า วันเจ้าหนอ แก้อาบัติปาจิตตีย์ไม่รีรอ จะมาขอลาสิกขา หรือว่าผิดธรรม มันว่าผิดโลกวัฏและกาเม มันก็แค่โลกนินทาอย่าเดียดฉันท์ ปรงอาบัติก็ลงทางอย่างเฉียบพลัน ไม่ถึงขั้นไล่สิกขามาประจาน ศรัทธาเสื่อมเลิกเลื่อมใส ตามพยาธิ ผลวิบากเพราะกรรมเก่าขอเล่าขาน ต้องใช้บาปที่กินหัวพวกชั่วมาร ขอประทานให้อภัย น้อมไหว้วอน ก็ขอโอกาสนมัสการหลวงปู่อาจารย์ กราบนมัสการอาจารย์ปา ครับผม เจริญพร โยมพิสมัย โยมหนุ่ย แล้วก็ญาติ ครับ ธรรมะใครเที่ยงตลอดจนสามเณรครับ ขอเจริญพร กราบนมัสการ นมัสการครับ นมัสการเจ้า สาธุครับ ครับผม ก็หมดเหมือนกัน ไปแล้ว ดอยสะเก็ด เดี๋ยวก่อน ดอยสะเก็ดไปแล้ว ถามต่อ ถามต่อ เจ้า ไอ้นึกไปมันตกงานเนาะ หยุด หยุดอ่ะ เจ้า เดี๋ยวอยู่ไป เดี๋ยวพรุ่งนี้มาต่ออีกสามคน เจริญพร ขึ้นรถจากนครสวรรค์ลง คนลงที่ลพบุรี คนลงที่ไหนมากที่สุด ขึ้นรถจากนครสวรรค์ คนลงที่ลพบุรี คนลงที่ไหนมากที่สุด ฮัลโหล ลพบุรีบ่จ๊ะ ฮัลโหล วังบันได ถูกต้องครับ นมัสการพระอาจารย์หลวงพ่อกิตติ์ ถูกต้องครับ ลงบันได เดี๋ยว คนนอกใค่ออก คนในใค่เข้า โอ้ เจ๊กะ อะไรเอ่ย ข้างนอกขรุขระ ข้างในตะติ้งโหน่ง ขนุน ทุเรียน น้อยหน่า เออ ติ้งโหน่ง เป๋นยังไง ตะติ้งโหน่ง มันมีในมันกา หรือว่าจะใด เออ ก็มันน่ากิ๋นอะ น่ากิ๋น ตะติ้งโหน่ง เออ น่ากิ๋น อ้าว ถ้าไม่น่ากิ๋นก็คง ตะติ้งโหน่ง เรียกว่าจ้างฟ้อนไปซะก่อนละ อ่ะ ต่อไป อันนี้เป๋นเครื่องมือทำมาหากิ๋นนะ ข้างใต้ชน ข้างบนเขย่า เข้าหรือไม่เข้า เอามือคลำดู เป๋นเครื่องมือทำมาหากิ๋น ข้างบน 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 ข้างใต้ชน ข้างบนเขย่า เข้าหรือไม่เข้า เอามือคลำดู เป๋นเครื่องมือทำมาหากิ๋นในน้ำนะ ทรายเหรอ ในนี้ว่าคนสุ่มปลา ครับ เป๋นยังไงอะ คนสุ่มปลา สุ่ม เปื้อควบอะ ควบ ใก้ควบ ว่ามือตกน้ำมนต์อะ มันเป๋นฮูแล้วครับ เขาเรียกว่าสุ่มกา ครับ อันเดียวกับสุ่มไก่เหรอ ถ้ามันใหญ่เขย่า เขย่ามันก็ออกไปหมดเลย คล้ายกั๋น คล้ายๆ กั๋น คล้ายๆ สุ่มไก่นั่นแหละ ครับ เนี่ย พอเอาควบป๋า เอา คนเมือง ควบมา ได้สุ่มต๋ามต้งต๋ามนาน่ะ ต๋ามห้องเหมืองนี่ล่ะ ต๋ามน้ำอะ คนเมืองเรียกว่าช่างสุ่ม มีอะถามต่อ มีก่อ หนุ่มเจเจหลับแล้วกา ถามได้ ถามได้ ตอบได้ ขาเรียวเล็กคนเจ๊กชอบใช้ ขาเรียวเล็กคนเจ๊กชอบใช้ ขาเรียว เป๋นเครื่องมือ เครื่องมือในการทานอาหารอะ ตะเกียบ ตะเกียบ ถูกต้อง ตะเกียบ เออ ขาไปกันสองคน มืดฟ้ามัวฝน กลับมาคนเดียว ขาไป ไปกันสองคน มืดฟ้ามัวฝน กลับมาคนเดียว อะหยังอ๋อ กำไปไปสองคน กำปิ๊กมาปิ๊กคนเดียว กำไป ไปกันสองคน มืดฟ้ามัวฝน กลับมาคนเดียว เงาของคน คนกับ จ้อง คนกับเงา ในการจ้อง คนในนี่ว่าคนกับเงาเนาะ ไปคนเดียว พอมืดฟ้ามัวฝนก็เงาก็หายไปเนาะ กลับมาคนเดียวอะ ขาเดียว ขาเดียวยันพื้นธรณี กางปีกพัดวี ก้องเวหา ขาเดียวยันพื้นธรณี กางปีกพัดวีก้องเวหา อยู่กลางนาโน่นน่ะ นาข้าว โอ้ ได้กา ใก้ ใก้ละ มันเป๋น น่าจะเป๋นกลมๆ มั้ง ไม่แน่ใจ๋อะ แต่มันอยู่กลางนาน่ะ อยู่แถวๆ นานั่นน่ะ ขาเดียวยันพื้นธรณี กางปีกพัดวีก้องเวหา มันน่าจะหมุนได้ด้วยอะ กังหัน กังหันนาข้าว ครับ มันเป๋นยังไงลุงหนุ่ย ทำเองหรือว่าใช้เครื่อง ก็ไล่นกอะนะ หมุนอะ ไล่นกไล่อะไร มันหมุนตอนนกมาหรือว่ามันหมุนตอนลมมา ลมครับ ลมมาหมุนอะ อ๋อ มันเป๋นกังหันน้อยๆ ครับ นึกว่าลุง กังหันลมอะ นึกว่าลุงหนุ่ยไปปั่น ไปหมุน กังหันลม เดี๋ยวเขาทำนะ แต่ละ เอาหลอดก็ได้ หลอดก็ได้ แล้วก็เอาฝาเบียร์ก็ได้ทำอะ เจ้าใหญ่เขาทำอะ ตั้งหมอกศอกอะ หมุนติ้วๆ อะ ไอ้อ๋อ แม่ญิงจังมันหยัง ไอ้อ๋อ แม่ญิงจังมันอะหยัง บ่ชอบมันหยัง มันอี่ลูกอะ บ่ใจ้ แม่ญิงจังมัน แม่ญิงจังมัน เอ้า เจ้า จังมันเต๊อะ แต่น้องไหม บ่ใจ้ บ่ใจ้เถอะ มันเจ้าชู้ แม่ญิงจังมันหยัง มันเจ้าชู้ บ่ใจ้ ตั๋ว ตั๋วก็บ่ใจ้ จังใบ้จังอะ บ่ใจ้ เป๋นไงอะ แม่ญิงจังมันหยัง จังมัน มัน มัน เดี๋ยวนะ มัน ละแวก บ่ใจ้ มันสำปะหลัง บ่ใจ้ มันแกว บ่ฮู้ บ่ใจ้ มะม่วงมัน บ่ใจ้ บ่ฮู้ ฮะ บ่ฮู้ ตอบแล้วเหรอ เออ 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 โอ้ เมา เออ แล้วเว้ย เมา เมา โอ้ ไอ้บุญ ไอ้บุญเองก็ เออ อย่า เอาเลย อันนั้น อันนั้น มัน แม่ญิงจังมัน มันคือผัวเรา เออ นั่น นี่มันต้องโดนไม้ค้อนเจ้า โอ้โห เพราะไม้อัน ไม้หวกนะเนาะ โอ้โห เบาะ เบาะ เอาเบาะ เบาะ ว่าระวังเปิ้น วันตี้ 9 เปิ้นมาเอาไปเด้อ แต่เนาะ เออ แต่ต้องอู้ถนอมดีๆ เนาะ สตางค์สักนิดจะหมานเนาะ เออ เดี๋ยวนี้ อย่างอ้อ ข้างนอกสุกใส ข้างในเป็นโพรง นั่น มาแล้ว มะเดื่อ มะพร้าว บ่ใจ้เด้ บ่ใจ้ ข้างนอกสุกใส ข้างในเป็นโพรงแหละ แก้เน่อ มะเดื่อเนาะ มะเดื่อ มะเดื่อเนาะ เดี๋ยวก่อน เดี๋ยว เดี๋ยว มาอย่างนี้เหรอ ไม่ ไม่ ไหนอ่ะ ขึ้นก่อนลงลุน เดี๋ยว ขึ้นก่อนลงลุน พระเจ้าหนึ่งวันอะ ตะวันพระอาทิตย์น่ะจ้ะ ใจ้ ขึ้นก่อนลงลุนอะ พระเจ้าหนึ่งวันอะ บันได เอ้า โอ้โห ใผบ่จักบ่ได้หื้อเนียน บันไดนาค บันไดวิหาร บันไดรถ บันไดรถดำ จะสามารถเก็บบันไดไว้โรงเรียน ข้าใด ขึ้นก่อนลงลุนเนี่ย เมื่อเจ๊าหนึ่งวันละ ข้าใด แม่บุญกับ ขึ้นพร้าว แม่บุญนี่ ของแม่บุญหนึ่งวันเหรอ บ้านน้องใหม่หนึ่งวัน ไม้เส้า ไม่ใช่ ไม้กันเท้า ไม่ใช่ ตะวัน ตะวัน ตะวันบ่ใจ้ วันก็บ่ใจ้ ครับ อ้าว มีสายมานะ ฮัลโหล ขึ้นก่อนลงลุนเหรอเจ้า เจ้า มานึ่งไหข้าวเจ้า ครับ อะไรนะ ได้นึ่งข้าว ขึ้นก่อนลงลุนข้าวสุก อะหยังอ้อ อะหยัง เนี่ยเหรอ อะหยังอ้อ ใผโบ้กับใผ แข็ง แข็งนอก อ่อนใน ข้าวหลาม ไม่ใจ้ เป๋นของกิ๋นและเป๋นของใจ๊ ผมก็กิ๋นได้เหมือนกั๋น เอามาต้มเป๋นยาได้เหมือนกั๋นนะ เอามาต้ม มาต้มสู่กั๋นได้เหมือนกั๋นนะ แข็งนอกอ่อนใน แล้วก็ เนี่ย แหมอันนึ่งมันต่อกั๋นนะ เลย แหมอันนึ่งมันอ่อนในแข็งนอก อ๋อ อ่อนนอกแข็งใน อ่อนนอกแข็งใน เอ้า เม็ดมะนุน ลิ้น ใจ้ เขี้ยว ใจ้ มันเป๋นหน่วยอะ เป๋นหน่วยอะ เป๋นหน่วย หน่วย หน่วย เจ้า ลุงไหม บ่าเดี่ยว เจ้า ก้าอ่อนในแข็งนอกอะ เจ้า อ่อนนอกแข็งในเจ้า หยังก่อว่าใหม่ บ่าเดี่ยวเจ้า อ่อนในแข็งนอก มะกอกอ่อนนอกแข็งในเจ้า ถูก ถูกอันเดียว ถูกอันเดียวเจ้า ถูกกั๋น อ่อนนอกแข็งในก็คืออันมะกอก แข็งนอกอ่อนใน บ่าป๊าว เออ บ่าป๊าวนะ บ่าป๊าว ใจ้ แก่นน้อยนะ แก่นบ่ปอใหญ่เต้าใดครับ บ่ตื่น บ่ใจ้ ป่าห้วยป่าตูมอะ ป่าปีน ถูกต้ม เออ ป่าปีน ต้มแล้ว เวลาเปลือกมันแข็งๆ อ๋อ มะตูมอ่อนในแข็งนอก มะกอกอ่อนนอกแข็งใน ไอ้อ๋อ ข้าหน่วย เยื่อมันไม่ค่อยดี ไอ้อ๋อ ถ้ามีแมงหวี่เข้ามาอยู่ข้างใน ค่ะ ไอ้อ๋อ มันตาแก่ต๋า จื้อมันอยู่ในป่า ของกิ๋นได้ ต๋าเสือ แม่น ถูกต้อง ขณะนี้เวลาเที่ยงคืน เอาละ โอ้ เดี๋ยวก่อน เที่ยงคืนเลย ครับ โอ้ หมดเวลาจบข่าว เว้อ จะใส่กระป๋องเหรอ คำถามสุดท้าย อะหยัง อะหยัง คำถามสุดท้าย โอ้ กระต่ายแข็งมากๆ อยู่เนี่ย บ่หลับแล้ว เออ ขนาดเอาน้ำผสมมันนะ อุ่นน้ำผสมมันแล้วนะ โอ้ ถ้าตี 3 เฮาบ่หลับ ฮู้เขาบ่ได้จัดรายก๋านละ หลับทุกวันเนาะค่ะ โทษอาจ๋ารย์นิพนธ์เนี่ยเดี๋ยวเนี่ย เอากาแฟกระป๋องมาเฮาเนี่ย โทษเปิ้น ใจ้ธรรมดานะแม่บุญ เดี๋ยวนี้จักกับกิ๋นกระป๋องเลยเดี๋ยวนี้ อะไรมันเนาะ เตตึงกระป๋องเนี่ยเนาะ มันจะเตกาแฟได้บ่ได้ ได้ค่ะ แต่ว่าคือที่ไม่คือ เป๋นหยอกเป๋นกระป๋องนะ อาจ๋ารย์นิพนธ์ว่า เอาปลากระป๋องกับกาแฟไปด้วยกั๋นไม่ได้ ต้องแยกกั๋น นี่ไม่ว่าเอาปลากระป๋องมาดื่ม แต่ว่าใส่ด้วยกั๋นนั่นแหละ เขาก็บ่ใจ้ว่า เขาก็ใจ๊ปัญญากั๋นเนาะ อันไหนเป๋นก้อยๆ เป๋นน้ำ เฮาก็กิ๋นนั่นน่ะเลยเนาะ เปิดอย่างเดียวกั๋นเนี่ยเนาะ เออ เหมือนนะแม่ เหมือน อันกาแฟนั้นมันจะมีตี้เปิดน้อยเดียวอะเนาะ เป๋นหูน้อยเดียวอะ โอ้ย อันนี้มันเปิดไฟฟ้า ใจ้ ใจ้ เจ้า เจ้า นั่นเป๋นหูน้อยเดียว เจ้า ครับผม ป้า อาสมัคร ลาก่อนเด้อ แม่ลาก่อน ครับ เจ้า ครับผม ครับ ไหว้สา ไหว้สาท่านอาจารย์ ไหว้สาท่านสมัคร เจริญพรแม่บุญ เจ้า ไหว้สาท่านเณรเนอร์เณรละ ครับ แม่บุญ เจ้า แล้วก็ไหว้สาท่านนิพนธ์ ท่านนิพนธ์เด้อ สวัสดีน้องเจเจ หลับไปแล้วค่ะ ครับ ขอบคุณหลายๆ ครับ เจ้า เอิ้นมาละ เจเจ ให้ดูอีกเด้อ ครับ สวัสดีครับ ไหว้สา ไหว้สาครับ ใหม่เด้อ เจ้า สวัสดีทุกคน ทุกคนที่มาหลับนอน พรุ่งนี้ฟังกันใหม่ ครับ โอ้ นี่อันแม่บัวเขียวเนาะ เปิ้นโทรมาเนาะ ครับ มาเล่นกันเลย เจ้า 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 ครับ แม่ห้วยลาน แม่ห้วยลานอย่างแม่บุญศรีนะ ตอบเก่งเนอะ กำเก่า แม่บุญมาละ หนู ลุงหนูมาแล้ว รถก็รอแล้ว ไปแก่สามเตื้อแล้ว ครับผม อาสาอาจารย์ครับ อาสามาครับผม พ่อลุงหน่วย ครับ อาจารย์นิพนธ์นะครับ อาจารย์เนื้อรักนะครับ ครับ เจเจนะครับ สวัสดีครับ ปีใหม่ครับผม เจ้า ไม่ว่าอาจารย์ทุกท่านทุกคนนะครับ ไหว้สา ไหว้สาครับผม สวัสดีครับ เจ้า โอ้ เฮาอยากปิ้งโทรมาได้เลยเนอะ โทรมาได้เลยเจ้า เจ้า ฮัลโหล เจ้า ไปหาท่านส มัครเจ้า เจริญพร โอ้ อย่างยายเปิ้นจะหลับ ลุงเณรเจ้า เออ อี้ก่ะ สวัสดีน้องหมายเจ้า เจ้า สวัสดีน้องเจเจเจ้า ครับ ขอบคุณ เวสสาคานิพนธ์โตยเจ้า สวัสดีทุก ธรรมะคลายเครียดทุกๆ คนนะเจ้า เจ้า แม่หนุ่ยโตยนะเจ้า เจ้า วันนี้เถิงเวลาแล้วเนาะ หลับกั๋นก่อนเนาะ โอ้ วันนี้ยังมาหลับเดิ็กวันนี้ หลับไปตะกี้แล้ว เออ จ้ะ แต่ว่าหลับไปยิ้มเลยเนาะ เจ้า ปิ้นจะลิ้นมาแหมเนาะ เออ ต๋อนตี้อะหยังกั๋นน่ะ กำเก่าอันนั้นบอก เออ จะกำเลยหลับไปแล้ว เออ อันพูดก่อน กำเก่าเนาะ เจ้า เจ้า เออ ลาหลับนอนกั๋นก่อนเนาะ มันก็เจอกั๋น เจ้า เจ้า ตื่นมาก็ขอหื้อร่างกายแข็งแรง สู้ สู้ สู้ต่อไปนะเจ้า เจ้า แม่นเลยเจ้า ก๋ำลังใจ๋ทุกคนเนาะ เจ้า ผู้ฟังเรียกบ่หลับบ่นอนมาแล้วเจ้า เจ้า เจ้า น้องไหม เจ้า ก่อนจากกั๋นคืนนี้ ขอทุกท่านหลับดีฝันดี อยู่ดีมีสุข มีเงินใจ๊ และปราศจากโควิดมาใก้มาก๋ายเน่อ ขอทุกท่านมีเงินไหลนองทองไหลมาทุกๆ วันนะเจ้า เจ้า ขอกราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีเจ้า เจ้า กราบไหว้สาท่านสมัครเจ้า เจริญพร กราบไหว้สาพระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด พระเถรานุเถระทุกรูปเจ้า เจ้า กราบไหว้สาเตนะรักเจ้า สวัสดีแม่กร แล้วก็สวัสดีน้องไหม มาใส่เสื้อทุกๆ ท่านเจ้า แล้วก็เจเจสุดหล่อโตยเน่อ ครับ มากั๋นใหม่นะเจ้า สวัสดีเจ้า เจ้า สวัสดีเจ้า มา คุณผู้ฟังท่านไหนตี้ยังบ่หลับบ่นอนเตื้อเจ้า มาหลับมาลากั๋นเน่อ วันนี้เจ้า เจ้า นอนหลับไปในคืนนี้ ขอจงตั้งดวงฤทธิ์ดีไว้ให้มั่น ทุกสายธรรมะไทยเทียนเด้อ เจ้า ครับหลวงตา ไปปุ้นละ ไปปุ้น นะ เจ้าบทเจ้ากลอนจะต้องเป๋นอาจารย์นิพนธ์ ก็มาซ้ำเจ้า มีแถมกอง มีกระโทรมา โทรมาได้เลยเจ้า ถ้าบ่มีก็หื้อน้องเจเจ น้องเจ ครับ ผมขอลาไปก่อนเนาะ วันพูกก็ปะกั๋นใหม่เนาะ เจ้า ขอลาไปก่อนครับ ขอลาอาจารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นนะครับ ผมขอลาอาจารย์สมัคร อาจารย์สมัครเหมือนกั๋นนะครับ เจริญพร ผมขอลาตุ๊ปี้หนุ่มเฮาเหมือนกั๋นนะครับ ตุ๊ปี้หนุ่มวัดสายหินเนาะ ครับ ปี้หนานขมูลเฮาเหมือนกั๋นเนาะครับ ขอลาไปทุกคนเน่อตี้ฟังคลื่น 104 นี่ ขอลาไปเหมือนกั๋นนะครับ ครับ กำนันหนุ่ยเฮาเหมือนกั๋นนะครับ ขอลาไปก่อนเน่อ กำนันหนุ่ยเน่อ วันพูกก็เจอกั๋นใหม่เนาะ เจ้า ปี้ฮิตคนงามเฮาเหมือนกั๋นนะครับ เจ้า เน้นเอาลักเฮาเหมือนกั๋นนะครับ ผมขอลาไปก่อนเนาะ สวัสดี ตุ๊ลุงนวล คนรูปหล่อเฮาเหมือนกั๋นนะครับ สวัสดีเน่อ ครับ ขอลาไปทุกคนตี้ฟังคลื่น 104 ทุกคนนี่ ผมรวมไปทั้งหมดตี้ฟังคลื่น 104 นั่นนะครับ ผมขอลาไปเหมือนกั๋นนะครับ ดีเจละ ประธานเจริญขอลาไปเตี้ยอี้ก่อนนะครับ ขอลาไปก่อนนะครับ สวัสดี ถามหน่อย ถามหน่อยว่าใค่หลับก่อ ใผ ถามใผ ถามเจเจ อยากเขาหลับเหมือนกั๋นนั่นน่ะ แต่ยอมรับนะ กี้หลับไปหน่อย ก่อนเณรจะเล่าเรื่องนี้หลับไปหน่อยละ เออ จ้ะ แล้วแนวเปียกก็โลจ้ะ ถ้าจะอยากก็คือหลับง่ายๆ นะ กิ๋นยาแก้แพ้เด้อ จ้ะ แล้วกิ๋นยาแก้แพ้ กิ๋นกาแฟบ่ได้นะ โอ้ เดี๋ยวเนี่ยไปคบกั๋นใน ยายหัว มันจะตีกั๋น เออ มีตีกั๋น บีบหัวใจ๋เฮากั๋นเนาะ ครับ ต่อไปเป๋นสามเณรเอารักเจ้า วาระสุดท้ายมาถึงแล้ว ขออำลากาดแก้ว ไปสู่ห้วงนิทรา ศรัทธาญาติโยมตังหลาย คืนนี้หลับดีฝันดี ตื่นมาหื้อมีโจค เงินไหลกองทองไหลมา คืนนี้ขอกราบไหว้สาขอบพระคุณท่านอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ที่ได้เอื้อเฟื้อเวลาหื้อกับรายการธรรมะคลายเครียด ทีมงานทุกท่านได้มาอู้มาจ๋านำสาระต่างๆ ในค่ำคืนนี้ ขอบคุณท่านอาจารย์สมัคร ญาณสีโล ครับผม ครับผม ขอบคุณครูบาอาจารย์ทุกรูปทุกองค์ ที่ขาดบ่ได้ขอบคุณพี่พิสมัย หัวหน้าทีมงาน ผู้ดำเนินรายการ ที่เอื้อเฟื้อเวลาหื้อกับอาตมาภาพได้นำเอาสาระต่างๆ มาในค่ำคืนนี้ ขอบคุณนักๆ แล้วก็ขอบคุณตังเจเจ ครับ แล้วก็ขอบคุณทุกท่าน ทุกท่านที่ฟังในรายการธรรมะคลายเครียดนี้ คืนนี้ ผู้งามต่อเข้าเหียเนอะ หลับดีฝันดี ราตรีสวัสดิ์ ขอเจริญพร เจ้า ท่านสมัครเจ้า พรุ่งนี้สอบนักธรรมชั้นโทชั้นเอกทั่วประเทศเนาะ ในตัวเมืองเชียงใหม่ก็วัดพระสิงห์ วัดเชตุพน วัดศรีสุดาพระอารามหลวงเนอะ วิชากระทู้เนาะ ค่ำคืนนี้ก็ด้วยพุทธสุภาษิต ที่ว่า อัตตะโต ญาติ มาตาปิตุ ร่มเงาแห่งบิดามารดาย่อมอำนวยความสุขให้ได้ ขอกราบนมัสการและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ที่มาช่วยกันจัดรายการธรรมะคลายเครียดนะเจ้า ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย ขอบคุณรอบนึ่งตี้เมตตารายการนี้มาโดยตลอดนะเจ้า สำหรับข้าเจ้าพิสมัย จุริอุดรเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันนี้ลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน เราจะมาพบปะกันใหม่ในคืนพรุ่งนี้ตั้งแต่ 3 ทุ่มถึงเที่ยงคืนนะเจ้า โดยทีมงานธรรมะคลายเครียด ชื่นชอบรายการนี้อย่าลืมติดตามต่อไปในคืนพรุ่งนี้ สำหรับวันนี้ขอคุณผู้ฟังทุกท่านโชคดีนอนหลับฝัน